এবার আব্বাজান কুতুবে আলম শাহ জমিরুদ্দিন সাহেব রহমতুল্লাহ আলাইহি, নানুপুরি হুজুর রহমতুল্লাহ আলাইহি কি গর, সওবত লন ফইজ্জে। এবং ফটিয়া মুফতি সাহেব হুজুর রহমতুল্লাহ আলাইহি, হাটহাজারীর বড় মৌলানা সাহেব রহমতুল্লাহ আলাইহি সওবতর মধ্যে যন ফইজ্জে। গেইয়ে না ন যায় ওয়া? হাটহাজারীর বড় মুফতি সাহেব মৌলানা জমিরুদ্দিন সাহেব রহমতুল্লাহ আলাইহি, রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহি সওবত যন ফইজ্জে না ন ফরে? হাটহাজারীর মৌলানা আব্দুল ওয়াহাব সাহেব রহমতুল্লাহ আলাইহি, থানভী রহমতুল্লাহ আলাইহি সওবত যন ফইজ্জে না ন ফরে ওয়া? যদি এত বড় বড় আলেম অল এলম শিকনর ফরদিও, যারা আল্লাহর অলি অইয়ে, যারা আল্লাহরে ডরাইন্যা বইন্যি, আর একজন ডরাইন্যা সওবতত যায়, ইতারার হাছে যদি যন ফরজ অয়, আঁরা তো বাধ্যতামূলক যন ফরিবো। ন যাইলে ডর ইয়ান কেন আইবো? হতাআন বুঝ আইস্যে না ওয়া? আলী রদিয়াল্লাহু তাআলা আনহু আল্লাহরে কেন ডরা ডরাইয়ে চ। যুদ্ধ গরের, কাফেরর লই যুদ্ধ চলের, উগ্গুয়া কাফেররে ফেলাইয়ে, ফেলাইয়েরে সিনাত বইস্যে, এত্তে জ্বর আই দিবো। হেই অক্তর মধ্যে কাফের ইবা থুক ফেলাইয়ে যে আলী রদিয়াল্লাহু চেহারার মধ্যে থুক মারি দিয়ে, সেপ মারি দিয়ে। সেপ মারিলে গোস্সা বেশ ন আইবো? আলী রদিয়াল্লাহু তাআলা সেপ মারনর ফোঁয়ারে ফোঁয়ারে ফাল দি উডি গেইয়ে। উডি গেইয়ে আর কাফের ইবা উইট্টে। উডি হয় যে, আলী, তুঁই হয় যে আঁরে ফেলাইয়্যো, আঁর সর্বশক্তি শেষ, আঁর তো হনো অস্ত্র নাই। এহন তুঁই আঁরে জ্বরাই দিবা, আঁই তোঁয়ারে শেষ ঘৃণা হিসাবে সেপ মাইল্লাম। তুঁই সেপ মাইল্লে আঁর এক টুকরার জাগাত 70 টুকরা গরনর হতা, তুঁই লাফ দি কা উডি গেলা গই? তো আলী রদিয়াল্লাহু কি হয়? হয় যে ফইলা ফেলাই যে এলায়ে কালিমাতুল্লাহ লাই, কলমারে বুলন্দ গরিবার লাই, কলমার ঝান্ডা বুলন্দ গরিবার লাই, ইসলামর প্রতিষ্ঠার লাই। হয় যেত্তে নাকি তুঁই সেপ দিয়্যো, ইয়ান আঁত্তে ব্যক্তিগত গোস্সা আইস্যে, ব্যক্তিগত গোস্সা যদি তোঁয়ারে যদি আঁই কি জুলুম গইজ্জি দে, কিয়ামত দিন হনে ধরিবো? আল্লাহ আঁরে ধরম, আল্লাহর হাছে হিসাব দিয়ন ফরিবো। ইতারার অন্তরর মধ্যে কি আছিল? وهو معكم أين ما كنتم। আঁরা যেডে থাই না কেন হন আছে, আল্লাহ আছে আঁরার ফোঁয়ারে। কেউ ন দেখিলে হন দেখে, কেউ ন জানিলে হন জানে, কেউ ন ফুনিলে আল্লায় ফুনে। এ হতার লাই লাফ দিয়েরে উডি গেইয়ে গই। হেই জাগার মধ্যে এন আঁর দলর লয় এক্কানা, আঁর লয়, আঁর দলর লয় এক্কানা ব্যতিক্রম হতাবার্তা হাডাহাডি, আঁই মারি ফেলিত ফাইজ্জুম না? ইন গরি দিজ্জে কিল্লাই, খুন গরি দিজ্জে কিল্লাই? হ্যাঁ, ক্ষমতার লাই বুলি একে অফররে খুন গরিত ফাইজ্জুম না, কিন্তু আঁরা গরি ফেলার, গরিজ্জে কিল্লাই? আঁরা বুঝিজ্জি, এহন ক্ষমতা আঁরার আতত। হতাআন বুঝ আইস্যে না? ওই তো হয় যে ক্ষমতা আঁর আতত। আঁই যেন মনে হয় গইজ্জুম, আঁর দলর বিরুদ্ধে কেউ কি গরিত ফাইত্তো ন। হতাআন বুঝ আইস্যে না? আঁর বিরুদ্ধে কেউ কিছু গরিত ফাইত্তো ন। কিন্তু আল্লায় যে ইয়ানর বদলা কিয়ামতর দিন লইবো, ইয়ানর হিসাব গরিবো, ইয়ানর হারনে জাহান্নামত যন ফরিবো, এই ভয়ান ইবার দিলত ন আইয়ে। হারন কি ইবা আল্লাহ অলর সওবত ইবার নাই। যারা ডরাইন্যা মুফতি সাব হুজুর বাবুনগর, এহন আছে বাবুনগর মুফতি সাব হুজুর আছে, বাবুনগর মুহতামিম সাব হুজুর আছে, নানুপুরি হুজুর, হাটহাজারী হুজুর, আঁরার মুরব্বি অল বড় বড় এহনো আছে চট্টগ্রামত, এবং আঁরার ঢাকাঢাকি বড় বড় আকাবের অল আছে, মুরব্বি অল আছে। আঁরাত্তে দরকার ইতারার সওবতত যাই কিছুক্ষণ সময় হাডন। রমজান মাসর মধ্যে ইতারার ফোঁয়ারে কিছু এতেকাফ গরন, 10 দিন নঅক, হ্যাঁ, 5 দিন নঅক, 20 দিন নঅক, 30 দিন নঅক, 40 দিন নঅক, এক্কানা ইতারার ফোঁয়ারে থাকন। এ থাকন ইয়ান এত বড় দৌলত যে, হয় যে আল্লাহ অলর অল্প সময় সোহবত 1000 বছর রিয়া ছাড়া এবাদত গরনত্তুন উত্তম, সুবহানাল্লাহ। হতাআন বুঝ আইস্যে না? রিয়া ছাড়া, রিয়া কারে হয়? মানুষ দেখাইন্যা এবাদত গরন। মানুষ দেখাইন্যা মানি, আঁই নমাজ ফরিজ্জি একবার আস্তে আস্তে, যাতে মানুষে আঁরে দেখে আঁরে দিনদার হয়, নমাজি হয়। হতাআন বুঝ আইস্যে না? দান গরিজ্জি আঁরে মানুষে দানি হয় ফান। হতা বুঝ আইস্যে না? গরিব অলর সাহায্য গইজ্জি মানে গরিব অলর সাহায্যকার যেন হয়। হ্যাঁ, এইভাবে এক রোজা রাখি, হজ গরি, দিনি হাম গরি, এবাদত গরি, মাইনষরে কি গরিবার লাই, খুশি গরিবার লাই। হতাআন বুঝ আইস্যে না? এ মাইনষরে খুশি বের গরিবার লাই গরিজ্জি, ইয়ান আঁরার, ইয়ান শিরিক অই যাইবো গই, ইয়ান হনো এবাদত অইবো, শিরিক অই যাইবো গই। ইয়ান আল্লাহর লয় শিরিক গরনি অইবো। হতাআন বুঝ আইস্যে না? তে ইন গরির কে আঁরা? আঁরা গরিজ্জি আঁরার অন্তরর মধ্যে আল্লাহর ভয় নাই এতাল্লাই। হয় যে এই মাইনষরে দেখাইয়েরে এবাদত, মাইনষরে ন দেখাইন্যা এবাদত, যা গরির হাল্লাই গরির, আল্লাহ গরির, আল্লাহর লাই গরির। ইয়ান নিয়ত রাখি 1000 বছর এবাদত গইল্লে যে ফায়দা অইবো, হয় যে ইয়াত্তুন বেশি ফায়দা অইবো যে অল্প সময় আল্লাহ অলর সোহবত এখতিয়ার গরনর দ্বারা, ইতারার ফোঁয়ারে থাকনর দ্বারা, ইতারার লয় চলনর দ্বারা, ইতারার হতা ফুননর দ্বারা। হতা বুঝ আইস্যে না? এতাল্লাই আঁরা বিয়াগ্গুনে আল্লাহরে ডরাইন্যা বনিবার চেষ্টা গরি। আল্লায় কি হয়? إن أكرمكم عند الله أتقاكم। যে আঁরে ভয় গরে, তে আঁর সামনে সম্মানী। সর্ব অবস্থায় আঁই তারে সম্মান দিয়ুম, তার ইজ্জত সম্মান রক্ষা গইজ্জুম। সবচাইতে দামি বানাইয়ুম। এই দুধ বেচইন্যার মাইয়াফোয়ারে, হ্যাঁ, রাজ পরিবারর পুত্রবধূ বানাই ফাঠার যে আল্লাহ, কিয়র কারণে? গুন্নান কি? আল্লাহর ভয়। আল্লাহ হয় যে আঁই তোর সম্মান বাড়াইয়ুম। এক একজনরে এক এক সাইড দিয়ে সম্মান বাড়াইবো। হ্যাঁ, যারে যেন্দি ফারে আল্লাহর কুদরতি হিসাবে, আল্লাহর হিসাবে আল্লায় বাড়াইবো। কিন্তু আঁরা যদি আল্লাহরে ডরাইন্যা এইল্লা বন্যি যাই, তইলে বুঝা যার যে জমিনর মধ্যে সর্ব অবস্থায় আঁরার দাম হনে বাড়াই দিবো? আল্লাহ। মুসলমানর মধ্যে হাডাহাডি, মারামারি, হজ্জি ফসাদ, ঝগড়া বিয়ার থাইক্তো ন। আল্লাহ আঁরা অনরা বিয়াগ্গুনরে হেইভাবে আমল গরিবার লাই তৌফিক দান গরক এবং আল্লাহর ভয় অর্জন গরি দুনিয়া চলিবার লাই তৌফিক দান গরক। আল্লাহর ভয় অর্জন গরিবার লাই যে রাস্তা অবলম্বন গরন ফরে, এই রাস্তা অবলম্বন গরি আঁরা আল্লাহ দুনিয়ার মইধ্যে এই রাস্তা অবলম্বন গরি চলিবার লাই তৌফিক দান গরক। আল্লাহর ভয় যদি অন্তরত ন আনি, যে আঁরা শিরিক গরি ফেলাইয়ুম, বেদাত গরি ফেলাইয়ুম, ইন আল্লাহর ভয় ন থাকনর প্রমাণ। আল্লাহর ভয় দিলত ন থাইলে তো নামাজ ফইত্তো ন। আল্লাহর ভয় অন্তরত ন থাইলে তো রোজার মতো রোজা রাইখতো ন। আল্লাহর ভয় অন্তরত ন থাইলে হজ ফরজ অইলে হজ গইত্তো ন, জকাত ফরজ অইলে জকাত দিতো ন, কোরবানি ওয়াজিব অইলে কোরবানি গইত্তো ন। তসবিহ, তাহলিল, জিকির, আজকার, ইস্তেগফার, দরুদ শরীফ, কোরআন তেলাওয়াত, ইন গইত্তো ন আল্লাহর ভয় ন থাইলে। আল্লাহর ভয় ন থাইলে তে হালাল হারাম বুঝিয়েরে চইলতো ন। হারামাই রোজগার গরিবো, হারাম খাইবো আল্লাহর ভয় ন থাইলে। আল্লাহর ভয় অন্তরত ন থাইলে পাক পবিত্রতা বুইজতো ন, নাপাক থাইবো। আল্লাহর ভয় অন্তরত ন থাইলে জায়েজ নাজায়েজ বুইজতো ন, ইনর উঅর চইলতো ন, জায়েজর উঅর চইলতো ন, নাজায়েজর উঅর জিন্দেগি হাডিবো। এইভাবে আল্লাহর ভয় ন থাইলে ইতে পর্দা গইত্তো ন, আল্লাহর ভয় ন থাইলে ইতে মিছা হতা হইবো, সইত্য হতা হইতো ন, আল্লাহর ভয় ন থাইলে ইতে মাইনষর হক নষ্ট গরিবো, আল্লাহর ভয় ন থাইলে ইতে চুরি ডাকাতি গরিবো, চাঁদাবাজি গরিবো, ঘুষ খাইবো, সুদ খাইবো, পকেট মাইর গরিবো, হাইজ্যাকগিরি গরিবো। আল্লাহর ভয় ন থাইলে ইতে গিবত শেকায়েত গরিবো মাইনষর। আল্লাহর ভয় ন থাইলে মুসলমানর নামে মুসলমান মিথ্যা অফবাদ লাগাইবো, বেইজ্জত গরিবো একে অফররে। আল্লাহর ভয় ন থাইলে মুসলমান মুসলমান একে অফরর মইধ্যে ঝগড়া লাগাই দিবো, হজ্জিয়া লাগাই দিবো, ইতার হতা ইতারে হই ইতার, ইন বেগ্গিন আল্লাহর ভয় ন থাকনর কারণে অয় যে। যার অন্তরত আল্লাহর ভয় আছে, ইতে ইন বেগ্গিনত্তুন বাঁচিবো, শরীয়তর উঅর আমল গরিবো। হুজুর পর্দার হতা হই, আরো বিভিন্ন হতা হই, ইন আঁরা গরি ন ফারির যে কিল্লাই? আল্লাহর ভয় নাই যে। আল্লাহর ভয় যার অন্তরত আইবো, যে আল্লাহর ভয় গরিবো, ইতে সর্বোচ্চ সম্মানী অইবো আল্লাহর কাছে। এতল্লা আল্লাহ হয় যে, "إن أكرمكم عند الله أتقاكم"। হয় যে আঁর কাছে তোঁয়ারার মইধ্যে ওই ব্যক্তি সম্মানী যে আঁরে বেশি ভয় গরে। এবার আল্লাহ পাক রব্বুল ইজ্জত যারা ভয় গইজ্জে তারারে সম্মান হইল্লা দিয়ে? হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সাহাবী অল, হুজুরর সাথীবর্গ অল, ইতারা সম্বন্ধে আল্লাহ কি হয়? أولئك امتحن الله قلوبهم للتقوى। হয় যে আঁই আঁর হাবিবর সাথীবর্গ অলর অন্তরর মইধ্যে, দিলর মইধ্যে, দিলরে ফরীক্ষা গইজ্জি। ইতারার অন্তরর মইধ্যে আঁই আল্লাহর ভয় ফাই। সুবহানাল্লাহ, সুবহানাল্লাহ। তো ইতারা আল্লাহর ভয় ফঅনর কারণে আল্লাহ ইতারা ফরীক্ষা গরি ভয় যেত্তে ফাইয়ে ইতারা কি গইজ্জে? সম্মানী বানাই। কি হয়? رضي الله عنهم ورضوا عنه। আঁই আঁর হাবিবর সাহাবা অলর উঅর রাজি অই গিয়ে, তারা আঁর উঅর রাজি অই গিয়ে। সুবহানাল্লাহ। তইলে আল্লাহর রাজি লাভ গরিবাল্লা একমাত্র উপায় অইল যে আল্লাহর ভয় অর্জন গরন। যারা আল্লাহরে ভয় গরে, বুঝা গেল যে তারা আল্লাহর উঅর রাজি, যার অন্তরত আল্লাহর ভয় আইস্যে, ইতার উঅর আল্লাহ রাজি, সুবহানাল্লাহ। তইলে আল্লাহর রাজি লাভ গরিবাল্লা, আল্লাহর উঅর রাজি প্রমাণ গরিবাল্লা লাইবো যে কি? আল্লাহর ভয়। লাইবো যে কি? আল্লাহর ভয়। এই আল্লাহর ভয়ে মানুষরে গুনাত্তুন বাঁচায়, আল্লাহ, আল্লাহর রাসূলর আদেশ মোতাবেক চলায়। এ সাহাবায়ে কেরাম অল আল্লাহরে ভয় গইজ্জে যে আল্লাহর হাবিবর আদেশর বিরুদ্ধে এক কদমও ন দে, আদেশর উঅর জীবন যাপন গইজ্জে, নিষেধ গইজ্জে যে ইনদ্দি কদমও ন দে, ইনত্তুন ইতারা বাঁইচ্চে। হনো সমত হনো এক্কান যদি ভুল ত্রুটি অই গিয়ে যে, ইতারা হাইনতে হাইনতে হরান অই গিয়ে, রসুলর দুয়ারত আইয়েরে গুনা কেনে মাফ গরাইবো ফঅল অই গিয়ে। এই অইল যে তকওয়ার প্রমাণ। হতা বুঝাইছি না? যার দিলত আল্লাহর ভয় আছে, হনো গুনা অই গেলেও ইয়ানর উঅর ইবা টিগি ন থাকে। ইয়ানত্তুন ইবা তওবা গরি ফেলায়, ইয়ানত্তুন বাঁচিবার লাই ফঅল অই যায়গি। হতা বুঝাইছি না? ইয়ানর নাম অইল যে তকওয়া, আল্লাহর ভয়। তো সাহাবায়ে বাজে কে ন বুঝিয়েরে হই ফেলায়, সাহাবায়ে কেরামে দোষ গইজ্জে। ইতারা যুগ যুগ ধরি ইসলাম ধর্ম গ্রহণ গরনর আগদি ইতারা কাফের আছিল, মুশরিক আছিল, আল্লাহর নাফরমানি যিন আছে বেগ্গিন গইজ্জে। ইতারা ইসলাম ধর্ম গ্রহণ গরনর ফোঁয়ারে ফোঁয়ারে এন ফরিবর্তন অইয়ে যে লভ্যাংশ ভুল ত্রুটি গুনা ইতারা ছাড়ি দিয়ে। দুই এক্কান আতিক্কা ন বুঝি গরি ফেলাইলে, রসুলে যেত্তে ইয়ান হইত আইজ্জে, রসুলে যেত্তে হই ফেলাইয়ে, ফোঁয়ারে ফোঁয়ারে ইয়ান তওবা গরিবার লাই তৈয়ার অই গিয়ে। ইয়ানত্তুন বাঁচিবার লাই তৈয়ার অই গিয়ে। গুনা ইয়ান মাফ চাইবার লাই আল্লাহর দুয়ারর মইধ্যে ইতারা হাঁদা রাঁদা শুরু গরি দিয়ে। যতক্ষণ আল্লাহর তরফত্তুন ইতারা গুনা মাফ গরা গিয়ে, ইয়ানর ঘোষণা ন আইয়ে, অতক্ষণ ফইজ্জন্ত এরা হাঁদনি বন্ধ ন গরে। হতা বুঝাইছন না? এতাল্লা ইতারা প্রিয়। আঁরা তো গুনা গরি যে গইত্তেই আছি। আঁরা তো যুগ যুগ ধরি মুসলমান। ফরিবর্তন আঁরাত্তে ইয়াত্তুন আগে আইয়নর দরকার আছিল। ইতারা তো যুগ যুগ ধরি মুসলমান ন আছিল। কলমা ফরনর ফোঁয়ারে ইতারা ফরিবর্তন আইস্যে, আল্লাহর ডর আই গিয়ে। আঁরা যুগ যুগ ধরি মুসলমান অনর ফরদিও আঁরার দিলর মইধ্যে আল্লাহর ডর নাই, আঁরা আল্লাহর ডরাইন্যা বনি ন ফারি। হতা বুঝাইছি না? তো ইতারা দোষ ধরিবার লাই, আঁরা কেউ কেউ দোষ ধরি। ইতারা দোষ ধরিবার ক্ষমতা আঁরাত্তে নাই। কারণ কি, ইতারা এহন রাজি অইয়ে, আল্লায় গুনা মাফ গরি দিয়ে ইতারারে, ইতারার উঅরে আল্লাহ রাজি অই গিয়ে গই। আঁরাও চাইয়ুম যে আল্লাহর রাজি তালাশ গরিবার লাই ইতারার মতো আল্লাহরে ভয় গরইন্যা অইবার লাই। হনো এক্কান দোষ আঁরা গরিত, ওলামায়ে কেরাম অলে ওয়াজ গইজ্জে, বয়ান গইজ্জে, মুফতিয়ানে কেরাম অলে, আঁরার মুফতি হুজুর বয়ান গইজ্জে, দোষ ইয়ান ধরা ফইজ্জে। সাথে সাথে এতদিন গইজ্জে যিয়ানল্লা হাইনতে হাইনতে হরান অই যন ফরিবো। ইয়ানত্তুন মুক্তির লাই হাইনতে হাইনতে হরান অই যন ফরিবো। এহন আঁরা তো ইন ন গরি, আঁরা আরো লাগি রই যে লাগি রই, ইয়ান ছাইত্তেও রাজি ন। ওলামায়ে পর্দা সম্বন্ধে, সুদ ঘুষ সম্বন্ধে, মিছা হতা, নাফরমানি সম্বন্ধে এজ্জে হইতে আছে, শিক্ষা দীক্ষা, দ্বীনি শিক্ষা সম্বন্ধে এজ্জে হইতে আছে, কিন্তু আঁরার পরিবর্তন ন আইয়ে। তো আঁরার লই হড়ে সাহাবা, হড়ে আঁরা, তুলনা আছে না? তুলনা আছে না? এতাল্লাই আঁরাত্তে সব সময় আল্লাহরে ডরাই চলিবাল্লাই চেষ্টা গইজ্জুম, রাজি আছি তো ইনশাআল্লাহ? যারা আল্লাহরে ডরাইয়ে, ইতারা গুনাত্তুন কেনে বাঁচে চ। উমর ফারুক রাদিয়াল্লাহু তাআলা আনহু দিনর মইধ্যে মানুষর সুখ দুখর কি গইত্তেন? মুসলমান অলর সমস্যার সমাধান গইত্তেন। হ্যাঁ, জালেম অলরে শাস্তি দিতো, মজলুম অলরে রক্ষা গইত্তো, হ্যাঁ, অভাবী অলর অভাব দূর গইত্তো, যার যেন্দি ফেরেশানি আছে দূর গইত্তো। কিন্তু রাতিও ঘুম যাইত ন ফাইত্তো, রাতিয়ে এলাকায় এলাকায়, হ্যাঁ, গঁও গঁও, গলি গলি, শহরে বন্দরে ঘুইত্তে থাইকতো, ফাহাড়ে ফর্বতে। একদিন এক জাগা দি যার নিশি রাতি, রাইত অইলদে একবারে নিশি রাইত, শেষ রাইত। তো হেই অক্তর মইধ্যে যার যে এক্কান ফুচুর ঘরর ঢাকদি যার। হ্যাঁ, যাইবার সময় দুয়ো মহিলার বড় আওয়াজ ফুইন্যে। উমর ফারুক রাদিয়াল্লাহু থিয়াই গেইয়ে। হয় যে এদ্দুর রাতি মহিলার বড় আওয়াজর হারন কি এক্কানা ফুনি। তো ফুনের যে, মা বইন অল খিয়াল গইজ্জন, আঁরা মরত ফোয়া অল খিয়াল গরি। মায় নিজর মাইয়াফোয়ারে হঅর যে, অ ঝি, হয় যে আঁরা দুধ বেচি চলি। হয় যে দুধ যিন আছে, ইনর মইধ্যে এক্কানা ফানি দি দিয়ো। ফজর অইলে মাইনষে দেইবো, ফজর হাঁসার আয়। ফানি দিলে দুধ বাড়িবো, আঁরা হাডি বেশ বেচিত ফাইজ্জুম, দুয়ো ফইসা বেশ আইবো। ঝি মারে কি হয়, মাইয়াফোয়ায়, অ মা, উমরে হইয়্যে জানো না, ভেজাল গরি ন বেচিবাল্লাই। ভেজাল গরি বেচন গুনায়ে কবিরা, হারাম, ইন আয় রোজগার হারাম। যখন এই হতা হইয়্যে, মায় হঅর যে ঝিয়েরে, অ ঝি, উমর ফারুক এডে বই রইয়্যে না? হতান বুঝ আইস্যে না? তো মাইয়াফোয়া কি হয়, উমর নাই। উমর নাই, উমরর আল্লাহ, আঁরার আল্লাহ, وهو معكم أين ما كنتم। বন্দা, তোঁয়ারা যেডে থাইবা তো তোঁয়ারার ফোঁয়ারা আঁই আল্লাহ আছি। ফাহাড়ত থাইলেও আছি, জঙ্গলত থাইলেও আছি, মেডির নিচে থাইলে আছি, ফানির নিচে থাইলে আছি, একা থাইলেও আছি, বেগ্গুনর ফোঁয়ারা থাইলেও আছি, অন্ধকারত থাইলেও আছি, দুনিয়ার উত্তর দক্ষিণ পূর্ব পশ্চিম প্রান্তত থাইলেও আঁই তোঁয়ারার ফোঁয়ারা আল্লাহ আছি। চন্দর গরত মঙ্গল গরত গেলেও আঁই আল্লাহ তোঁয়ারার ফোঁয়ারা আছি। হতান বুঝ আইস্যে না? এই হতান ফুননর ফোঁয়ারে ফোঁয়ারে উমর ফারুক রাদিয়াল্লাহু ইত্তুন গেইয়ে। যাই ঘরত গেইয়ে। ঘরত যাই নিজর বিবিরে হয় যে আঁরার ফোয়া বিয়া লাইক্কা অইয়্যে। হয় যে উগ্গা উপযুক্ত মাইয়াফোয়া ফাই। ইবা অইলদে 9 লক্ষ বর্গ মাইল, 9 লক্ষ বর্গ মাইলর শাসকর ফোয়া, রাজ পরিবারর রাজপুত্র। ইবাল্লাই বিয়া গরার যে উগ্গা দুধ বেচইন্যার মাইয়াফোয়া, গুণ আছিল যে কি? আল্লাহর ভয়। গুণ আছিল যে কি? আল্লাহর ভয়। এই আন্ধারর মইধ্যে কেউ ন দেখের যে, এত বড় এক্কান গুনাত্তুন বাঁচাইলে যে হার ভয়ে? আঁই যন যদি হেইল্যা ভয় গরইন্যা অই যই, তইলে আঁর ঘরর মইধ্যে বেফর্দা থাইবো না ওয়া? আঁই মিছা হতা হইত ফাইজ্জুম না, কেউর গিবত শেকায়েত গরিত ফাইজ্জুম না, কেউর নামে মিথ্যা অফবাদ লাগাইত ফাইজ্জুম না, মুসলমান বা হজ্জিয়া সৃষ্টি গরিত ফাইজ্জুম না, হালাল হারাম ন বুঝি ন চিনি চলিত যে এইল্যা গরি চলিত ফাইজ্জুম না, হ্যাঁ, জেনা গরিত ফাইজ্জুম না, শরাব খাইত ফাইজ্জুম না, হ্যাঁ, নিশাদ্রব্য সেবন গরিত ফাইজ্জুম না, মুসলমানরে খুন গরিত ফাইজ্জুম না, নির্দোষ মুসলমানরে। হতা বুঝ, আঁর মনে হঅর যে আঁর বিরুদ্ধে যে খুন গরি ফেলাইলাম, এইল্যা গরি খুন গরিত ফাইজ্জুম না। এইভাবে আঁরা কেউর জাগা জমিন দখল গরিত ফাইজ্জুম না, চাঁদাবাজি গরিত ফাইজ্জুম না, চুরি ডাকাতি গরিত ফাইজ্জুম না, যেডে যিন গরির বেগ্গুনর মইধ্যে হন আছে ওয়া? আল্লাহ। আঁরার ফোঁয়ারা হন আছে? আল্লাহ, আল্লায় দেখি ফেলার, এই অন্তরর মইধ্যে ডর ইয়ান। এতাল্লাই আল্লাহওয়ালা অলে হয় যে, তিন্নান হতা অন্তরত বোয়ো, الله حاضري, আল্লাহ আঁর সামনে উপস্থিত, الله ناظري, আল্লাহ আঁরে দেখের, الله معي, আল্লাহ আঁর সাথে আছে। এই তিন্নান হতা অন্তরর মইধ্যে বোয়ো, হড়ে বোয়াইবো? অন্তরত বোয়ো। এই তিন্নান হতা যদি দিলত বোয়াইত ফাইজ্জি যয়, দেমাগত ঢুকাইত ফাইজ্জি যয়, জবানে হইন্যা অই যয়, যেডে যাইয়ুম না কেন, আল্লাহ রসুলর আদেশ হনোদিন অমান্য গরি ন ফাইজ্জুম। আল্লাহ রসুল নিষেধ গইজ্জে, মানা গইজ্জে যে এইল্যা হাম হনোদিন গরি ন ফাইজ্জুম। ফাইজ্জুম না ওয়া? এতাল্লাই আল্লায় হয় যে, يا أيها الذين آمنوا اتقوا الله। ও আঁর বন্দা বন্দি অল, তোঁয়ারার অন্তরর মইধ্যে আঁর ভয় ঢুকো, আঁরে ভয় গরইন্যা অই যঅগই। যদি আঁরে ভয় গরইন্যা অই যঅ, দুনিয়াও তোঁয়ারা সফল, ফরহালও সফল, দুনিয়াতও শান্তি আইবো, ফরহালও শান্তি আইবো। আঁরা দেশর মইধ্যে শান্তি আনিবাল্লাই চাই, শান্তি আনিবাল্লাই কি গরি? আঁরাত্তু দল দল, ভাগ ভাগ দল আছে। হতন এই দলর দি ইবারে টানি লামাই দি, আরেক দলর দি টানি লামাই দি, আরেক দলর দি টানি, দলর দ্বারাও শান্তি আইয়ে না। আঁরা মুসলমান অল যদি মুত্তাকি অই গেইয়ে যয়, তইলে শান্তি আইবো। শাসন গরিবো যে মুত্তাকি বন্দা অলে শাসন গরিবো। যিবা মুত্তাকি, আল্লারে ভয় গরে, ইবার মাথা অইতে ফা, চুল অইতে সংসদ, মৃত্যু ফইয্যন্ত জীবনত আল্লাহ রসুলর আদর্শর বরখেলাফ হনো হাম থাইক্তো ন। আল্লাহ রসুল মানা গইজ্জে দে এইল্লা হনো হাম থাইক্তো ন। আল্লারে ডরাই ডরাই চলিবো। ইবা কেউর খুন গরিত ফাইত্তো ন, কেউর জুলুম গরিত ফাইত্তো ন, কেউর হক নষ্ট গরিত ফাইত্তো ন, কেউর ধোঁকা দিত ফাইত্তো ন, হ্যাঁ, কেউর গাইল দিত ফাইত্তো ন। ইবা সব সময় চলতে হার ডর আল্লাহ, অন্তরত রাইবো আল্লার ডর। কারণ কি, আল্লাহ সব সময় ফোঁয়ার আছে, বিয়াগ্গিন আল্লায় দেখের। এইয়ান দিলত রাকিবো। এতল্লা আঁরা অনরা বিয়াগ্গুনে মিলি এই হাম্মান গইজ্জুম, আল্লার ডর যেন আঁরার দিলর মইধ্যে আইয়ে। বলে ডর ইয়ান কেনে আইন্নুম? আল্লাহ হঅর, وكونوا مع الصادقين। আঁর ডরাইন্না বন্দা অল আছে। হ্যাঁ, আঁর সইত্যবাদী বন্দা অল, তারার সোহবতর মইধ্যে তোঁয়াত্তে যন ফরিবো। বাবুনগরর মৌলানা হারুন সাব হুজুর রহমতুল্লাহ আলাই, ফটিয়া মুফতি সাব হুজুর রহমতুল্লাহ আলাইর সোহবতত গেইয়ে না ন যায় ওয়া? হতা বুঝাইছি না? আঁরার নানুপুর পীরানে পীর হজরত মৌলানা সুলতান আহমদ সাব রহমতুল্লাহ আলাই, ফটিয়া মুফতি সাব হুজুর রহমতুল্লাহ আলাইর সোহবতত গেইয়ে না ন যায়? ইউন কি আওয়াম আছিল না ওয়া? হত বড় বড় আলেম আছিল। এবার আব্বাজান কুতুবে আলম শাহ জমিরুদ্দিন সাব রহমতুল্লাহ আলাই, নানুপুরি হুজুর রহমতুল্লাহ আলাই, কি গর, সোহবত লন ফইজ্জে। এবং ফটিয়া মুফতি সাব হুজুর রহমতুল্লাহ আলাই, হাটহাজারীর বড় মৌলানা সাব রহমতুল্লাহ আলাই সোহবতর মইধ্যে যন ফইজ্জে। গেইয়ে না ন যায় ওয়া? হাটহাজারীর বড় মুফতি সাব মৌলানা জমিরুদ্দিন সাব রহমতুল্লাহ আলাই, রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাই সোহবতত যন ফইজ্জে না ন ফরে? হাটহাজারীর মৌলানা আব্দুল ওয়াহাব সাব রহমতুল্লাহ আলাই, থানভী রহমতুল্লাহ আলাই সোহবতত যন ফইজ্জে না ন ফরে ওয়া? যদি এত বড় বড় আলেম অল এলম শিকনর ফরদিও, যারা আল্লার অলি অইয়ে, যারা আল্লারে ডরাইন্না বইন্নি, আরেকজন ডরাইন্নার সোহবতত যায়, ইতারার হাছে যদি যন ফরজ অয়, আঁরা তো বাইধ্যতামূলক যন ফরিবো। ন যাইলে ডর ইয়ান কেন আইবো? হতান বুঝাইছি না ওয়া? আলী রদিয়াল্লাহু তাআলা আনহু আল্লারে কেন ডরা ডরাইয়ে চঅ। যুদ্ধ গরের, কাফেরর লই যুদ্ধ চলের, উগ্গুয়া কাফেররে ফেলাইয়ে, ফেলাইয়েরে সিনাত বইস্যে, এত্তে জরাই দিবো। হেই অক্তর মইধ্যে কাফের ইবা থুক ফেলাইয়ে যে আলী রদিয়াল্লাহু চেয়ারার মইধ্যে থুক মারি দিয়ে, সেপ মারি দিয়ে। সেপ মারিলে গোস্সা বেশ ন আইবো? আলী রদিয়াল্লাহু তাআলা সেপ মারনর ফোঁয়ারে ফোঁয়ারে ফাল দি উডি গেইয়ে। উডি গেইয়ে আর কাফের ইবা উইট্টে। উডি হঅর যে, আলী, তুঁই হঅর যে আঁরে ফেলাইয়্যো, আঁর সর্বশক্তি শেষ। আঁর তো হনো অস্ত্র নাই। এহন তুঁই আঁরে জরাই দিবা। আঁই তোঁয়ারে শেষ ঘৃণা হিসাবে সেপ মাইল্লাম। তুঁই সেপ মারলি আঁর এক টুকরার জাগাত 70 টুকরা গরনর হতা। তুঁই লাফ দি কা উডি গেলা গই? তো আলী রদিয়াল্লাহু কি হয়? হয় যে ফইলা ফেলাই যে, إعلاء كلمة الله লাই, কলমারে বুলন্দ গরিবার লাই, কলমার ঝান্ডা বুলন্দ গরিবার লাই, ইসলামর প্রতিষ্ঠার লাই। হয় যেত্তে নাকি তুঁই সেপ দিয়্যো, ইয়ান আঁত্তে ব্যক্তিগত গোস্সা আইস্যে, ব্যক্তিগত গোস্সা যদি তোঁয়ারে যদি আঁই কি জুলুম গইজ্জি দে, কিয়ামত দিন হনে ধরিবো? আল্লাহ আঁরে ধরম, আল্লার হাছে হিসাব দিয়ন ফরিবো। ইতারার অন্তরর মইধ্যে কি আছিল? وهو معكم أين ما كنتم। আঁরা যেডে থাই না কেন, হন আছে? আল্লাহ আছে আঁরার ফোঁয়ারে। কেউ ন দেখিলে হন দেখে, কেউ ন জানিলে হন জানে, কেউ ন ফুনিলে আল্লায় ফুনে। এ হতাল্লাই লাফ দিয়েরে উডি গেইয়ে গই। হেই জাগার মইধ্যে এন আঁর দলর লয় এক্কানা, আঁর লয়, আঁর দলর লয় এক্কানা ব্যতিক্রম হতাবার্তা হাডাহাডি, আঁই মারিয়া ফেলিত ফাইজ্জুম না? ইন গরি দিজ্জে কিল্লাই, খুন গরি দিজ্জে কিল্লাই? হ্যাঁ, ক্ষমতার লাই বুলি একে অফররে খুন গরিত ফাইজ্জুম না? কিন্তু আঁরা গরি ফেলার, গরি দিজ্জে কিল্লাই? আঁরা বুঝিজ্জি, এহন ক্ষমতা আঁরার আতত। হতান বুঝাইছি না? ওই তো হঅর যে ক্ষমতা আঁর আতত। আঁই যেন মনে হয় গইজ্জুম, আঁর দলর বিরুদ্ধে কেউ কি গরিত ফাইত্তো ন। হতান বুঝাইছি না? আঁর বিরুদ্ধে কেউ কিছু গরিত ফাইত্তো ন। কিন্তু আল্লায় যে ইয়ানর বদলা কিয়ামতর দিন লইবো, ইয়ানর হিসাব গরিবো, ইয়ানর কারণে জাহান্নামত যন ফরিবো, এই ভয়ান ইবার দিলত ন আইয়ে। কারণ কি, ইবা আল্লাহ অলর সোহবত ইবার নাই। যারা ডরাইন্না মুফতি সাব হুজুর বাবুনগর, এহন আছে বাবুনগর মুফতি সাব হুজুর আছে, বাবুনগর মুহতামিম সাব হুজুর আছে, নানুপুরি হুজুর, হাটহাজারী হুজুর, আঁরার মুরব্বি অল বড় বড় এহনো আছে চট্টগ্রামত, এবং আঁরার ঢাকাঢাকি বড় বড় আকাবের অল আছে, মুরব্বি অল আছে। আঁরাত্তে দরকার ইতারার সোহবতত যাই কিছুক্ষণ সময় হাডন। রমজান মাসর মইধ্যে ইতারার ফোঁয়ারে কিছু এতেকাফ গরন, 10 দিন নঅক, হ্যাঁ, 5 দিন নঅক, 20 দিন নঅক, 30 দিন নঅক, 40 দিন নঅক, এক্কানা ইতারার ফোঁয়ারে থাকন। এ থাকন ইয়ান এত বড় দৌলত যে, হয় যে আল্লাহ অলর অল্প সময় সোহবত 1000 বছর রিয়া ছাড়া এবাদত গরনত্তুন উত্তম, সুবহানাল্লাহ। হতান বুঝাইছি না? রিয়া ছাড়া, রিয়া হারে হয়? মানুষ দেখাইন্না এবাদত গরন। মানুষ দেখাইন্না মানি, আঁই নমাজ ফরিজ্জি একবার আস্তে আস্তে, যাতে মানুষে আঁরে দেখে আঁরে দিনদার হয়, নমাজি হয়। হতান বুঝাইছি না? দান গরিজ্জি আঁরে মানুষে দানি হয় ফান। হতা বুঝাইছি না? গরিব অলর সাহায্য গরিজ্জি মানে গরিব অলর সাহায্যকার যেন হয়। হ্যাঁ, এইভাবে এক রোজা রাখি, হজ গরি, দ্বীনি হাম গরি, এবাদত গরি, মাইনষরে কি গরিবার লাই, খুশি গরিবার লাই। হতান বুঝাইছি না? এ মাইনষরে খুশি বের গরিবার লাই গরিজ্জি, ইয়ান আঁরার, ইয়ান শিরিক অই যাইবো গই, ইয়ান হনো এবাদত অইবো, শিরিক অই যাইবো গই। ইয়ান আল্লার লয় শিরিক গরনি অইবো। হতান বুঝাইছি না? তে ইন গরির কে আঁরা? আঁরা গরিজ্জি আঁরার অন্তরর মইধ্যে আল্লার ভয় নাই এতাল্লাই। হয় যে এই মাইনষরে দেখাইয়েরে এবাদত মাইনষরে ন দেহাইন্যা এবা, যা গরির হাল্লাই গরির, আল্লাই গরির, আল্লাল্লাই গরির। ইয়েন নিয়ত রাখি 1000 বছর এবাদত গইল্লে যে ফায়দা অইবো, হদে ইয়াত্তুন বেশি ফায়দা অইবো যে অল্প সময় আল্লাহওয়ালা অলর সোহবত এখতিয়ার গরনর দ্বারা, ইতারার ফোঁয়ারে থাকনর দ্বারা, ইতারার লয় চলনর দ্বারা, ইতারার হতা ফুননর দ্বারা। হতা বুঝাইছে না? এতল্লাই আঁরা বেয়াগ্গুনে আল্লারে ডরাইন্যা বনিবার চেষ্টা গরি। আল্লায় কি হয়? إن أكرمكم عند الله أتقاكم। যে আঁরে ভয় গরে, তে আঁর সামনে সম্মানী। সর্ব অবস্থায় তারে সম্মান দিয়ুম, তার ইজ্জত সম্মান রক্ষা গইজ্জুম। সবচাইতে দামি বানাইয়ুম। এই দুধ বেচইন্যর মাইয়াফোয়ারে, হ্যাঁ, রাজ পরিবারর পুত্রবধূ বানাই ফাঠার যে আল্লাহ, কিয়র কারণে? গুন্নান কি? আল্লার ভয়। আল্লাহ হয় যে আঁই তোর সম্মান বাড়াইয়ুম। এক একজনরে এক এক সাইড দিয়ে সম্মান বাড়াইবো। হ্যাঁ, যারে যেন্দি ফারে আল্লার কুদরতি হিসাবে, আল্লার হিসাবে আল্লায় বাড়াইবো। কিন্তু আঁরা যদি আল্লারে ডরাইন্যা এইল্যা বন্যি যাই, তইলে বুঝা যার যে জমিনর মধ্যে সর্ব অবস্থায় আঁরার দাম হনে বাড়াই দিবো? আল্লায়। মুসলমানর মধ্যে কাড়াকাড়ি, মারামারি, হজ্জিয়া ফসাদ, ঝগড়া বিয়ার থাইক্তো ন। আল্লাহ আঁরা অনরা বেয়াগ্গুনরে হেভাবে আমল গরিবাল্লাই তৌফিক দান গরক এবং আল্লার ভয় অর্জন গরি দুনিয়া চলিবাল্লাই তৌফিক দান গরক। আল্লার ভয় অর্জন গরিবাল্লাই যে রাস্তা অবলম্বন গরন ফরে, এ রাস্তা অবলম্বন গরি আঁরা আল্লাহ দুনিয়ার মধ্যে এ রাস্তা অবলম্বন গরি চলিবাল্লাই তৌফিক দান গরক। এই নইল যে হতা, আরেক্কান ঘটনা ফুনি। উগ্গা যুবতী মাইয়াফোয়া, কিতাবত লেখের ঘটনা। বেশি দিনদার, বেশি আল্লারে ভয় গরে, কিন্তু অসহায়। ইবার ফিছরে কিয়ই নাই। ইবা এক সময়র মধ্যে এন অভাবত ফইজ্জে যে অনাহার অর্ধাহারে হায়াত হাডন ফরের। হত সময় খাইত ফারের, সময় উয়াস থাকন ফরের। অভাব বরদাস্ত গরি ন ফারি, ইবা গইজ্জে কি, খিয়াল গইজ্জে যে আঁর চাচা জেঠা অল আছে, ভাই বেরাদর অল আছে, ইতারারে আল্লায় ফইসা দিয়ে, ইতারাত্তুন কিছু হজ্জ ফাইনি চাই। ঘরত্তুন বাইরি হজ্জ তালাশ গরিবাল্লাই। কিন্তু ভাই বেরাদর, হ্যাঁ, চাচা জেঠা অলে কিয়ই ন দে। দিত ফাইত্তো ন যে ইবার ফিছরে কিয়ই নাই। ইতারা চিন্তা গরের যে আঁই দিলাম ইবা দিয়ু বুলি হর। কিন্তু ফিছরে কিয়ই নাই, হনে দিবো ইবারে, ইবা আঁরারে দিত ফাইত্তো ন। এই ডরে কিয়ই হজ্জ ন দে। এই মাইয়াফোয়া ইবার অসহায় অবস্থা দেখি উগ্গা যুবক, বদমাশ যুবক, ইতার অন্তরর মধ্যে কুখিয়াল আইস্যে। ইতে কি হয়, মাইয়াফোয়ার সামনে যাই, তোর আশা আঁই ফুরন গইজ্জুম, কিন্তু তুই আঁর মনর চাহিদা ফুরন গরন ফরিবো, নাউজুবিল্লাহ। হ্যাঁ, আঁর আশা ফুরন গরন ফরিবো। মাইয়াফোয়া তো আল্লাহ, আল্লাহ, আল্লাহ ডরাইন্যা, কিন্তু এন বিফদত যে ফিছে যাইবার শক্তিও নাই, সামনে আইবার শক্তিও নাই। মাইয়াফোয়া খুব চিন্তাত ফরি গিয়ে। মা বইন অল ভালা গরি খিয়াল গরো, আল্লারে ডরাইলে কিভাবে গুনাত্তুন বাঁচে। এক্কান দুইয়ান হইলাম। এই মাইয়াফোয়া ইবা খুব চিন্তাত ফরি হতক্ষণ বাদে মাথা তুইল্যে। আল্লাহওয়ালা অলর অন্তরর মধ্যে আল্লাহ এলহাম গরে। এই মাইয়াফোয়ার দিলত অত আল্লাহ এলহাম গইজ্জে মাল্লা, ইবা মাথা তুলি হয় যে ঠিক আছে, তোঁয়ার আশা ফুরন গরিবাল্লাই আঁর দুইয়ান শর্ত মানন ফরিবো। হয় যে কি? হয় যে এক্কান অইলদে উদাহরণস্বরূপ 4-5 হাজার, 3-4 হাজার গো টিঁয়া দিয়ন ফরিবো। 2 নম্বর শর্ত, এন এক্কান জাগাত লই যন ফরিবো, যে কেউ ন থাকে, কেউ ন দেখে, কেউ ন ফুনে। এইল্যা জাগা আছে না? আল্লাহ তো সর্ব জাগাত আছে, আছে না ন আছে? কিন্তু মাইয়াফোয়া কি হইয়ে, এন এক্কান জাগাত লই যন ফরিবো, যেডে কেউ ন থাকে, কেউ ন দেখে, কেউ ন ফুনে। এহন ফোয়ায় তো ন বুঝে, ইতে যুবক, শতান সোয়ার অইয়ে। ইতে চিন্তা গরের যে আঁরার পার্শ্ববর্তী এলাকাত, মানে পার্শ্ববর্তী ফাআর আছে, জঙ্গল আছে, এডে 8-10 মাইলর মধ্যে হনো মানুষর গতিগম্য নাই। হ্যাঁ, এডে পরিত্যক্ত ঘর আছে, এডে লই যাইয়ুম গই যে মনে মনে চিন্তা গরি, টিঁয়া ফইসা লই মাইয়াফোয়ারে হয় চলো। মাইয়াফোয়া লই হাঁইট্টে হাঁইট্টে ফাআরর ঘরর মধ্যে যাই ফোঁইছ্যে, পরিত্যক্ত ঘরর মধ্যে। ফোঁছি ফথম ফুছর গরের যে, তোঁয়ার ফথম শর্ত কি? হয় যে এদুয়া টিঁয়া, টিঁয়া উন দিয়ে। দ্বিতীয় শর্ত কি? এন এক্কান জাগা, যেডে কেউ ন থাকে, কেউ ন দেখে, কেউ ন ফুনে, এইল্যা অন ফরিবো। হয় যে এন জাগাত আন্নি 8-10 মাইল হনো মানুষর গতিগম্য নাই। কেউ দেইখতো ন, কেউ নাইও, কেউ ফুইনতো ন। হয় যে না, দ্বিতীয় শর্ত ফুরন ন অয়। হয় যে কারণ কি? হয় যে আল্লাহ কোরআনর মধ্যে হইয়ে, وهو معكم أين ما كنتم। বন্দা, তোঁয়ারা যেডে থাইবা তো তোঁয়ারার ফোঁয়ারে আঁই আল্লাহ আছি। দেইক্কো নি ও? এ হতা হঅনর ফোঁয়ারে ফোঁয়ারে যুবকর দিলর মধ্যে আল্লার ভয় এন ভাবে ধইজ্জে যে, ইতে মাথা নিচু গইজ্জে যে মাথা তুলি ন ফারে, চোগে চাই ন ফারে। ইতে হাত বাড়াই ন ফারে, ফা বাড়াই ন ফারে। হয় কি, ও বইন, হয় যা দি, ইউন আঁরে আর দিয়ন ফইত্তো ন, খরচ গইজ্জো। এ হতা হই ডাইরেক্ট এত্তুন যুবক ইবা চলি আইস্যে। বাঁচাই যখন ও, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। আল্লাহ হয় যে, إن أكرمكم عند الله أتقاكم। যে আঁরে ভয় গরে, ইতে আঁর সামনে সম্মানী, ইতে অসহায় অইলেও সম্মানী, ইতে দুর্বল অইলেও সম্মানী, অর্থহীন অইলেও সম্মানী। এই মাইয়াফোয়াত্তে তিন্নান দুর্বলতা আছিল। এক্কান ফিছরে কিয়ই নাই। 2 নম্বর, ইবা অর্থহীন, ইবার হাছে হনো ফইসা কড়ি নাই। 3 নম্বর, মরদফোয়ার সামনে মাইয়াফোয়া কমজোর। হেইল্যা অবস্থাত মাইয়াফোয়ার ইজ্জত সম্মান রক্ষা গরি রিজিকর ব্যবস্থা হনে গইজ্জে? ও আল্লাহ। কারণ কি, ইবা সম্মানী কার হাছে? আল্লার হাছে। তা আঁরাও যদি এইল্যা সম্মানী অই যা, দল গরন ফইত্তো ন, মুসলমান এক অ, মুসলমান এক অইয়েরে আল্লারে ডরাইন্যা বনো। আঁরাত্তে মুসলমান এক অই, আল্লারে ডরাই ন বইন্যুম। আল্লারে যারা ডরায়, তারারে আঁরার ইমাম, আঁরার উস্তাদ, আঁরার মুরব্বি মানন ফরিবো। তই যাই আল্লার ডরর প্রমাণ ইয়ান অইবো। আর যদি হইয়্যো না, আঁই তারাত্তুন হম বুঝি না, তইলে আল্লারে ডরাইন্যা বনি ন ফাইল্লাম। হতা বুঝাইছি না? ডাক্তর ছাড়া হনিক্কা ডাক্তর অই ন ফারে, মাস্টর ছাড়া হনিক্কা মাস্টর অই ন ফারে, ইঞ্জিনিয়ার ছাড়া হনো ইঞ্জিনিয়ার অই ন ফারে। ডাক্তর অইবাল্লাই ডাক্তরি কলেজ ভর্তি অন ফরে, মাস্টর অইবাল্লাই মাস্টরি কলেজ ভর্তি অন ফরে, ইঞ্জিনিয়ার অইবাল্লাই ইঞ্জিনিয়ার কলেজ ভর্তি অন ফরে। ফরে না ন ফরে ওয়া? চাষা অইবাল্লাই চাষার লই দুঁরন ফরে, ব্যবসায়ী অইবাল্লাই ব্যবসায়ীর লই দুঁরন ফরে। তদ্রূপ আল্লাহওয়ালা অইতাম চাইলে আল্লায় যে রাস্তা দিয়ে, রাস্তা এর মধ্যে আঁত্তু দুঁরন ফরিবো, মেহনত গরন ফরিবো। যদি ইতারার ফিছে আঁরা ন যাই যায়, আঁরা মনে মনে চল্লি যায়, বুঝা গেল যে আল্লার ডর আঁত্তে নাই, এতাল্লাই আঁই আল্লায় যে রাস্তা দেখাইয়ে, রাস্তা ইয়ান মাইনতে রাজি ন। যদি ইয়ান ন মানি যায়, আল্লারে ডরাইন্যা বনিত ফাইত্তাম ন, ডরাইন্যা বনিত ন ফাইল্লে, আঁই গুনাহ গইজ্জুম, আল্লার নাফরমানি গইজ্জুম, আল্লায় আঁরে নিয়ে জাহান্নামত নিক্ষেপ গরিবো, নাউজুবিল্লাহ। হতা বুঝাইছি না ওয়া? এতাল্লাই বেয়াগ্গুনে আল্লাহওয়ালা অলর সোহবত এখতিয়ার গরি। এই আঁরা শরীয়তর চলিবাল্লাই শরীয়তর এলমর দরকার ন আছে? নমাজ শিখতাম যাই, নমাজ ফইত্তাম যাই, নমাজ ন শিখি ফইল্লে অইবো না? রোজা রাইখতাম যাই, রোজা ন শিখিয়েরে রোজা রাখিলে অইবো না? হজ গইত্তাম যাই, হজ ন শিখিয়েরে হজ গইল্লে অইবো না? জকাত দিতাম যাই, জকাত দিয়নি ন শিখিলে শরীয়ত মোতাবেক জকাত দিয়নি অইবো না? এভাবে কোরআন তেলাওয়াত যদি গইত্তাম যাই, কোরআন তেলাওয়াত শিখন ফরিবো, জিকির আজকার, তসবিহ তাহলিল শিখন ফরিবো যদি গইত্তাম যাই। হালাল হারে হয়, হারাম হারে হয়, হারামত্তুন বাঁচিবাল্লাই, হালাল চলিবাল্লাই, হালাল আয় রোজগার গরিবাল্লাই, আঁত্তে এলম ইয়ান হাসিল অর্জন গরন ফরিবো, জ্ঞান ইয়ান। হ্যাঁ, আঁত্তে জায়েজ হারে হয়, নাজায়েজ হারে হয়, নাজায়েজত্তুন বাঁচি জায়েজর চলিবাল্লাই, জায়েজ ইয়ান আঁত্তে শিখন ফরিবো, নাজায়েজ হন্দিন ইয়ান বুঝি লন ফরিবো। পাক হারে হয়, নাপাক হারে হয়, নাপাকত্তুন বাঁচিবাল্লাই, পাকর চলিবাল্লাই, পাক হারে হয়, নাপাক হারে এলম ইয়ান আঁত্তে অর্জন গরন ফরিবো, ফরিবো না ন ফরিবো? তদ্রূপ এই দ্বীনি আঁরা যে আমল গইজ্জুম, এবাদত গইজ্জুম, আল্লারে ডরাই, এবাদত ইন আঁরাত্তে ফইলে শিখন ফরিবো। শিখিবাল্লাই আঁরাত্তে শিখন্নান, নমাজ যেইল্লা ফরজ, ইয়াত্তুন বড় ফরজ অইলদে শিখন। এতাল্লাই আল্লার হাবিব কি হইয়ে? قال قال رسول الله صلى الله عليه وسلم: طلب العلم فريضة على كل مسلم، أو كما قال عليه الصلاة والسلام. ও উম্মতর নর-নারী, তোঁয়ারার উঅর দ্বীনি এলম শিক্ষা গরন ফরজ। নমাজ ফরজ ইয়ান আদায় গরিবাল্লাই আগে নমাজ শিখন ফরিবো। নমাজত্তুনও বড় ফরজ কি? শিখন। এইভাবে ফইত্যেকখান জিনিস জায়েজ নাজায়েজ, হালাল হারাম, হ্যাঁ, শরীয়তর বিধিবিধান ইন ন জানিলে আমল গরন সম্ভব অইবো না? এতাল্লাই ফরজ বিয়াগ্গিন, ওয়াজিব বিয়াগ্গিন, সুন্নত বিয়াগ্গিন আদায় গরিবাল্লাই ইন শিখন ফরিবো। এই শিখন্নান আঁরাত্তে ফইলে ফরজ। এতাল্লাই আল্লাহ ফইত্যেক নর-নারীর উঅর ফরজ, শুধু ফুরুষর উঅর ন, মহিলা ফুরুষ বিয়াগ্গুনর উঅর ফরজ। এই ফরজসান যদি আঁরা আদায় ন গরি যাই, তইলে আঁরা বিফদত ফরন ফরিবো। আঁরার এবাদত এবাদতর মতো অইতো ন। আঁরার রসুলর অনুসরণ রসুলর অনুসরণর মতো অইতো ন। আল্লার হুকুম ফালন গরন আল্লার হুকুম ফালন গরনর মতো অইতো ন। এহন ইন শিখিবাল্লাই আঁরা হড়ে যাইয়ুম, হার হাছে যাইয়ুম? আল্লার হাবিব ফরমার, العلماء ورثة الأنبياء، أو كما قال عليه الصلاة والسلام. হয় যে আঁই যেভাবে দুনিয়াত মুআল্লিম শিক্ষক অই দুনিয়াত আইস্যি, আল্লায় ফাটাইয়ে, হয় যে আঁর ফরে, আঁই শেষ নবী, أنا خاتم النبيين لا نبي بعدي. আঁই শেষ নবী, কিয়ামত ফইয্যন্ত আল্লাহ হনো নবী সৃষ্টি ন গরিবো, নবী ন আইবো। কিন্তু আঁর ফরে কিয়ামত ফইয্যন্ত আঁর এই শরীয়ত চলিবো, এই দ্বীন চলিবো, নবুয়তর এই দায়িত্ব চলিবো। কিন্তু ইন গরিবো হনে? তোঁয়ারা হাত্তুন শিখিবা, তোঁয়ারারে শিক্ষা দিবো হনে, তোঁয়ারারে ডাকিবো হনে, তোঁয়ারা হারে ওস্তাদ মানিবা, হারে ইমাম মানিবা, হারে তোঁয়ারা মুরব্বি মানিবা, ফরিচালক মানিবা? হয় যে আঁর উম্মতর মইধ্যে কিছু ওলামায়ে কেরাম আছে, ইতারা অইলদে তোঁয়ারার ওস্তাদ, ইমাম, মুরব্বি, ফরিচালক। হতা বুঝাইছি না? এলা রসুলরে যেইল্লা আঁরা সম্মান গইজ্জি, আল্লার ফরে সর্বোচ্চ সম্মানী রসুল। রসুলর ফরে আঁরার সম্মানী ব্যক্তি হন? হয় যে রসুলর নায়েব যিবা, ওলামায়ে কেরাম অইলদে রসুলর নায়েব। হ্যাঁ, রসুলর স্থলাভিষিক্ত যিবা, ইবা অইলদে সবচাইতে সম্মানী। যেন এমপি অক, মন্ত্রী অক, প্রেসিডেন্ট অক, চেয়ারম্যান অক, মেম্বার অক, সর্দার মাতবর অক, যদি ন থাকে, হনো মিক্কা গেইয়ে বা মারা গেইয়ে, ইবার জিম্মাদারি ইয়ান উগ্গুয়া মাইনষরে স্থলাভিষিক্ত বানাইয়েরে ইবারে দে। দিয়নর ফরদি আঁরা যেইল্লা এই ক্ষমতার যারা আছে, ইতারার হাছে যেইল্লা হনো কাগজপত্র সাইন গরিবাল্লাই যন ফইত্তো, ইবার হাছেও যন, ইবার সাইন ছাড়া হনো কিছু কবুল অইতো ন, অইবো না ওয়া? এবং রাষ্ট্রীয়ভাবে, সামাজিকভাবে যদি আঁরা ইন রাষ্ট্রীয়ভাবে সমাজে হনো হাম গইত্তাম চাই, ইতারার ফরামর্শ ছাড়া, ইতারার আদেশ ছাড়া আঁরা গরিত ফাইত্তাম ন, গইল্লে সরকারিভাবে ইয়ান কি অইবো? ধরফাকড় অইবো, অইবো না ন অইবো? তদ্রূপ আঁরা দুনিয়ার সমস্ত হাম গইজ্জুম যে হাম ইন রসুলর গান যেইল্লা আঁরা গ্রহণ গইজ্জি, ওলামায়ে কেরামর গানও আঁরাত্তু গ্রহণ গরন ফরিবো। ইতারার স্বীকৃতি ছাড়া, ইতারার আদেশ ছাড়া, ইতারার হুকুম ছাড়া, ইতারার শিক্ষা ছাড়া, ইতারা হনো হাম আঁরা গইল্লে আল্লাহ রসুলর দরবারর মধ্যে গ্রহণযোগ্য অইতো ন। কারণ কি? ইয়ার মধ্যে ত্রুটি থাই যাইবো গই। ইয়ান আল্লার রসুলর বিধানর খেলাফ অইবো। হতান বুঝ আইস্যে না? এতল্লাই আল্লার রসুলর ফরে সবচাইতে উম্মতর মইধ্যে সম্মানী ওলামায়ে কেরাম। এই হতা শিক্ষা দিল যখন রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আল উলামা ওয়ারাসাতুল আম্বিয়া হয়। হেই হিসাবে আঁরা ওলামায়ে কেরামরে সম্মান ন গরি, ওলামায়ে কেরামরে এই হিসাবে গুরুত্ব ন দি, ওলামায়ে কেরামর হতারে এইল্লে আঁরা গুরুত্ব ন দি। আঁরা বুঝিজ্জি, ইহুদি, খ্রিস্টান, হিন্দু, বৌদ্ধ, নাস্তিকত্তুন যিন আঁরা শিখিয়ার, রাষ্ট্র পরিচালনা, সমাজ পরিচালনা, হ্যাঁ, ঘর পরিচালনা, পরিবার পরিচালনা, শিক্ষা পরিচালনা, ব্যবসা পরিচালনা, বিচার পরিচালনা, ইয়েনে সর্বোচ্চ শিক্ষা। যদি ইয়েনে সর্বোচ্চ শিক্ষা অই যায়, তইলে কোরআন হাদিসর আঁরা কি গইল্লাম? বেইজ্জত গইল্লাম। কোরআন হাদিস সর্বনিম্ন শিক্ষা। হতান বুঝ আইস্যে না? আঁরা যদি ইতারারে শিক্ষা দি দি সর্বোচ্চ শিক্ষক মনে গইত্তে যাও, রসুলর নায়েব অল সর্বনিম্ন শিক্ষক হিসাবে যদি আঁরা গ্রহণ গরি, তইলে আঁরার ইমান পরিপূর্ণতার হনো কি আছে না? ও, আঁরার ইমান পরিপূর্ণতা অইবো না? আঁরা আল্লার রসুল পরিপূর্ণ মাননীয় অইবো না? এতল্লাই আঁরাত্তু সর্বোচ্চ শিক্ষা দ্বীনি শিক্ষা, সর্বোচ্চ সম্মান ওলামায়ে কেরামর। এই ওলামায়ে কেরামরে সর্বোচ্চ সম্মান দেওয়া ফরিবো, দ্বীনি শিক্ষারে সর্বোচ্চ শিক্ষা আঁরাত্তু গ্রহণ গরি লঅন ফরিবো। এলাকার সমস্ত দ্বীনি শিক্ষা ন দি যদি দুনিয়াবি শিক্ষা দি যায়, তইলে আঁরার ক্ষতি কি অইবো? যে ইতে বদ্বীনি চলার হারনে ইতে যেত্তে জাহান্নামি অইবো, আল্লাহ ইতে হইবো, আল্লার হাছে জিজ্ঞাস গরিবো, "ও খোদা, কিয়র হারনে আঁরা জাহান্নামি অইলাম? তুঁই নমাজ ন ফরো, তুঁই হজ ন গরো, তুঁই জকাত ন দিয়ো, তুঁই শিরিক গইজ্জো, তুঁই বেদাত গইজ্জো, জুলুম গইজ্জো, খুন গইজ্জো, হ্যাঁ, জেনা গইজ্জো, শরাব খাইয়ো, নিশা দ্রব্য খাইয়ো, মিছা হতা হইয়ো, ধুকা দিয়ো, গিবত শেকায়েত গইজ্জো, মুসলমান মিথ্যা তহমত লাগাইয়ো, পর্দা ন গরো, এতল্লাই তোঁয়ারে জাহান্নামত দির।" এত্তে ইতে হইবো কোরআনর আয়াতর তর্জমা। কি হইবো, "ও খোদা, এই শিক্ষা তো আঁরারে অনে, যে শিক্ষা জন্নতত যায়, এই শিক্ষা তো আঁরারে মা-বাফে ন দে। সর্দার মাতবরে এই শিক্ষার ব্যবস্থা ন গরে, হ্যাঁ, মেম্বার চেয়ারম্যানে ব্যবস্থা ন গরে, এমপি মন্ত্রী অলে ব্যবস্থা ন গরে, প্রেসিডেন্ট অলে ব্যবস্থা ন গরে, দেশর হর্তা-কর্তা মুরব্বি অলে আঁরারে যে শিক্ষায় শিক্ষিত গইজ্জে, লাখ লাখ টিঁয়া খরচ গইজ্জে, আঁরা এই শিক্ষায় যদি আজিয়া জাহান্নামি অই যায়, তইলে আঁরার দরখাস্ত, তারারেও শক্ত সাজা দান গরো। ইতে আঁরা অনরা বিয়াগ্গুন লই, রাষ্ট্র পরিচালক বিয়াগ্গুন লই জাহান্নামত যাই। একা যাইতো ন। তারা ইয়েনরে মাইন্যুম যে হঁত্তে, যে তারার অন্তরত হার ডর থাইবো? আল্লার ডর থাইবো। এতল্লা আঁরা বিয়াগ্গুনে আল্লার ডরগান অন্তরত আনি, আনি ছেলে মেয়েরে দ্বীনি শিক্ষা দান গরি। এই মাদ্রাসা অল যেতিক্কিন আছে, ইনর কদর গরি। এই মাদ্রাসা অল মুরব্বি অল যিউন আছে, ইনর কদর গরি। আঁরা ফোয়াছারে দ্বীনি শিক্ষা দিবাল্লাই আপ্রাণ চেষ্টা গরি যাই। যদি আঁরা চেষ্টা গইজ্জি, ফোয়াছা ন অয়, আঁর মউত ফইজ্জন্ত আঁই চেষ্টা গইজ্জি, ফোয়াছা কিন্তু দ্বীন উজ্জ্বল ন অয়, অনে বাঁচি যাইবেন গই, ইতে জাহান্নামত যাইবো। আর নতইলে কিন্তু জাহান্নামত্তুন বাঁচনর হনো রাস্তা নাই। অনে চাই তাহাজ্জুদ গুজার অন, অনরে আল্লায় চাইত্তো ন। অনে ডেইলি এক খতম কোরআন ফরইন্না অন, তারফরেও চাইত্তো ন। অনে 100 বার হজ গরইন্না অন, তারফরেও চাইত্তো ন। 100 বার অনে উমরা গরন, তারফরেও চাইত্তো ন। অনরে এই ফোয়াছার হক আদায় ন গরনর হারনে অনর আল্লাহ ইতারার ফোঁয়ারে জাহান্নামর মইধ্যে নিক্ষেপ গরিবো। ইন হনো মুলুইর হতা ন। অনে মুলুইর হতা হই ফেলাই দিলে বিফদত ফরিবেন। আর যদি আল্লার অন্তরর মইধ্যে আল্লার ডর থাকে, তইলে ইনশাআল্লাহ অনরা ইয়ানর আমল গরিবেন। এতল্লাই ময়-মুরব্বি অল, আঁরা বিয়াগ্গুন এক্কানা সচেতন অই, যুবক অল, আঁরা এক্কানা সচেতন অই, আঁরা হন রাস্তাত যাইর, আঁরাও হইত ন ফারি। হতান বুঝ আইস্যে না ও? আঁরা গিবত শেকায়েতর মইধ্যে বেশি লাগ্গি। গিবত শেকায়েত এত বড় গুনাহ, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁরা ইয়ান লাগ্গি যে কিল্লা, আল্লার ডর ন থাকনর হারনে। গিবত ইয়ান হত বড় গুনাহ, ইয়ান ন জাননর হারনে। এলম হাসিল ন গরি এতল্লাই ইয়ান ন জানি। এতল্লাই দ্বীন শিক্ষা গরন ফরজ। এই গিবত ইয়ান আর ওইটা খারাপ, ওইটা খারাপ, এইটা খারাপ, খালি ইনর মইধ্যে আছে। হতান বুঝ আইস্যে না? তো ইনর দ্বারা ক্ষতি কি অইবো? আল্লার হাবিব ফরমার, قال قال رسول الله صلى الله عليه وسلم: الغيبة أشد من الزنا، أو كما قال عليه الصلاة والسلام. হয় যে গিবত জেনার গুনাত্তুন বাড়ি বড়। হতান বুঝ আইস্যে না? এলা জেনা গইল্লে ইবা যদি গুনাহ মাফ গরাই, তওবা গরি দুনিয়াত্তুন গুনাহ মাফ গরাই যাই ন ফারে যায়, তই জাহান্নামত যাইবো না ন যাইবো? কিন্তু এই গিবত জেনার গুনাত্তুন বড়। এলা জেনার গুনাত্তুন বড় গুনাহ গরির যে আঁরাত্তে হনো চিন্তা নাই। কিন্তু জেনার গুনাহ সম্বন্ধে আঁরা জানির, গিবতর গুনাহ হতর গুনাহ আঁরাত্তে জানা নাই, যার হারনে আঁরা গিবতত লিপ্ত অই। এই গিবত গরইন্না ইবা মুহাদ্দেস অইলেও হড়ে যাইবো? জাহান্নামত যাইবো। ফীর অইলেও জাহান্নামত যাইবো, মুফতি অইলেও জাহান্নামত যাইবো। এলা অনে আঁই তো গনার বাইরে। হতান বুঝ আইস্যে না? তইলে হেতর গুনাহ আঁরা গরির, ইয়ানর গুনাহ মনে ন গরির আঁরা। তো আঁরা জাহান্নামত যাইবাল্লাই বেশি গুনাহ লাইবো না, এক্কান গুনাহ অইতো যথেষ্ট। গিবত গরন ইয়ান অইতো যথেষ্ট। আরো আল্লার হাবিব হয়, গিবত ইয়ান হতর গুনাহ। সাহাবায়ে কেরাম অলরে ফরমার, আয়া সাহাবায়ে কেরাম অল, তোঁয়ারা হয় যে তোঁয়ারার মরা ভাইয়র গোস্ত খাইতে রাজি আছো না, ফছন্দ গরো না? সাহাবি অলে হয় যে, ইয়া রাসূলুল্লাহ, আঁরা তো হনো মরা ভাইয়র গোস্ত খাইতে ফছন্দ ন গরি, রাজি নাই। হয় যে গিবত গরন মানি এক ভাইয়র, নিজে নিজর মরা ভাইয়র গোস্ত হঅন, নাউজুবিল্লাহ, নাউজুবিল্লাহ। নিজে নিজর মরা ভাইয়র গোস্ত হঅন। এই দুই একজন সাহাবি এক জাগাত বইস্যি, বই আলাপ আলোচনা গরের। এডে একে অফররে সামান্য একে অফরর সমালোচনা গইজ্জে। রসুল ইয়ান লক্ষ্য গইজ্জে, রসুল দেইক্কে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইয়ত যাই উপস্থিত অইয়্যে। তোঁয়ারা কিত্তা লাইগ্যো যে? হয় আঁরা এক্কানা আলাপ আলোচনা গরিদ্দি। তোঁয়ারা হয় তোঁয়ারার মরা ভাইর গোস্ত খাইয়্যো। হতান বুঝি লইবেন। সাহাবায়ে কেরাম আতঙ্কিত অই গেইয়্যে। ইতারা তো হঠাৎ মুসলমান অইয়্যে যে। দুই এক্কান দোষ ইতারার মধ্যে এইল্লা থাই যে। রসুল দেখন ফোঁয়ারে ইতারা শরমিন্দা, তওবা গরি তো কি অই যায়গি। হতান বুঝাইছে না? তো এইল্লা বিয়াগ্গুন নঅ, দুই একজন সাহাবার ঘটনা আছে যে এইল্লা। তো যেত্তে নাকি এইল্লা হইয়্যে, হয় যে ইয়া রসুলুল্লাহ, আঁরা তো কেউর গোস্ত ন খাই, হনো মরা ভাইর। হয় যে ওই গিয়া মধ্যে গলাত হাত দি বমি গরো, বমি গরনর ফোঁয়ারে ফোঁয়ারে, এত্তে তাজা রক্তওয়ালা গোস্তর টুকরো ফোঁয়ারে ফোঁয়ারে গলাত্তুন বাইর। তো এইল্লা গুণর মধ্যে 24, আঁরা তো যুগ যুগ ধরি মুসলমান, ইতারা তো হালিয়া ফৌরু মুসলমান অইয়্যে যে এইল্লা আছে। ইতারার মধ্যে এই ঘটনা ইনে আঁরারে বাঁচিবাল্লাই রাস্তা দেখায়। হতান বুঝাইছে না? ইতারা শরমিন্দা অই তওবা গইজ্জে। ইতারা রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফোঁয়ারে আছিল, ইতারা সাথে সাথে সংশোধন অইয়্যে, যারা গিবত গইজ্জে তারাত্তুন মাফ লইয়্যে। হতান বুঝাইছে না? তইলে গিবত ইয়ান হত বড় গুনাহ চিন্তা গরন। 3 নম্বর, গিবত গইল্লে আঁই যার গিবত গইজ্জি, ইতার গুনাহ ইন আঁর হাছে আইবো। আঁই যেতিক্কিন নেক আমল গইজ্জি, এবাদত বন্দেগি গইজ্জি, এই সোয়াব ইন ওই গিবত গইজ্জে ইবার আমলনামাত যাইবো গই। ইয়ান বুঝিবাল্লাই ইমাম আজম আবু হানিফা রহমতুল্লাহ এক্কান ঘটনা ফুনি। একজন ব্যক্তি আই ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহিরে হয় যে, হুজুর, অমুক মানুষ অনর এলাকাত এইজ্জে হয় যে অনর সমালোচনা গরে, অনর গিবত গরে, অনর নামে মন্দ সন্দ হয়। হুজুর বিন্দুমাত্র পেরেশান ন অয়, আরো খুশি অই গেইয়্যে। একদিন একবার নাস্তা ফানি লই মানুষ ইবার ঘরত গেইয়্যে, ভালা গরি হতা ইন বুঝি ফুনি। মানুষ ইবার ঘরত গেইয়্যে, ঘরত যাই যেত্তে সালাম দিয়ে দরজা টুক্কেইয়্যে, তো ভিতরত্তুন আওয়াজ আইয়্যের, অনে হন? তো হুজুরে নিজর নাম দিয়েরে হঅর, হয় যে আঁই নোমান ইবনে সাবেত। আঁরার ইমাম সাব রহমতুল্লাহর নাম কি? নোমান ইবনে সাবেত। তো ইয়ান যেত্তে হইয়্যে আরো দর অই গেইয়্যে, ইতে দেইন ন ফারে হুজুররে। হতান বুঝাইছে না? এহন হুজুরর সমালোচনা, ইতে মনে মনে হয় বান্দা কিল্লা আইল, কিন্তু মেহমান আইস্যে, দরজা তো খুলন ফরিবো। খুইল্যে দরজা, মুআনাকা মুসাফা অই, কৌশলাদি বিনিময়, তারফরে ফুছার গরের, হুজুর কিল্লা আইলেন? হয় যে আইস্যি যে, তোঁয়ার মতো আঁরে সাহায্য গরিন্নে, এহসান গরিন্নে, পৃথিবীর বুকুত আর কেউ নাই, এতাল্লাই তোঁয়াল্লাই নাস্তা লইয়েরে চাইতাম আইস্যি দে। ওই তো আরো দর অই গেইয়্যে, ইতে হয় যে, এহন চাও তো ন খাবে, মনে মনে হয় যে। তারফরে জিজ্ঞাসা গরের, হুজুর, অনে আঁই কি সাহায্য গইল্লাম অনরে? হয় তুঁই নমাজ ফইজ্জো, রোজা রাইক্কো, হজ গইজ্জো, জকাত দিয়ো, আঁর সমালোচনা গইজ্জো। তোঁয়ার নেক আমল বিয়াগ্গিন আঁরে দি দিয়ো, আঁর আখেরাতর ব্যাংকর মধ্যে, আঁর নেক আমলর ব্যাংকর মধ্যে ইন বিয়াগ্গিন জমা অই গেইয়্যে পেনশন হিসাবে। আর তুঁই আঁই যেতিক্কিন গুনাহ গইজ্জি, আঁত্তুন গুনাহ ইন বিয়াগ্গিন তোঁয়ার আমলনামাত লগেইয়ো, আঁরে গুনাহমুক্ত গরি দিয়ো, ইয়াত্তুন বড় সাহায্য এহসান আর কি অইত ফারে? হতান বুঝাইছে না বা? আঁরা তো কেউ গিবত গইল্লে একবারে 100 ডিগ্রি টেম্পারত আই যাইগি। টেম্পারত আইয়ুম হইত্তুন, ইতার খোয়াল খাইয়্যি অনে লাভবান অইয়ুম। তো আঁরা দলে দলে বিভক্ত, বেগ্গুন মুসলমান। মুসলমানর তরিকা আছিল যে এরকম রুহামাউ বাইনাহুম, একে অফরর রহমদিল অন, মুহাব্বত গরন, সহযোগিতা গরন অন, একে অফরে একে অফরর তহমত ন লাগন, গিবত শেকায়েত ন লাগন, মুসলমানর মধ্যে মুসলমান ঝগড়া বিবাদ সৃষ্টি ন গরন, একে অফরর ইজ্জতরে একে অফরে রক্ষা গরন। আজিয়া আঁরা দলে দলে বিভক্ত অইরে দোস্ত আহবাব অল, এই সমস্ত অপকর্মর মধ্যে লিপ্ত অই গেইয়ি গই, যে আঁরার গুণ আছিল, গুণ ইন বিয়াগ্গিন আঁরাত্তুন বাইর অই গেইয়্যে। ইন আছিল যে হার হাছে? সাহাবায়ে কেরামর হাছে। এই সাহাবায়ে কেরামর গুণ আল্লাহ কোরআনত বয়ান গরে। যে সাহাবার গুণ আল্লাহ প্রশংসা কোরআনত গরে, এই সাহাবার দোষ আঁর নান ফাখানা ফস্সার বর গাট্টিওয়ালায়, ইতারা দোষ ধরিত ফারে না ওয়া। ইতারা দোষ ধইন্নে ইবা আহলে সুন্নাত ওয়াল জামাত অইত ফারিবো না, ইবা প্রকৃত মুমিন মুসলমান অইত ফারিবো না ওয়া। ইবা জন্নতত যাইত ফারিবো না। এতাল্লাই আল্লাহরে ডরাইবে সাহাবায়ে কেরাম সম্বন্ধে। ইতারা আঁরার ইমানল্লাই সত্যর মাপকাঠি। হ্যাঁ, ইতারা আল্লাহ রসুল অনুসরণল্লাই সত্যর মাপকাঠি। তাকওয়াল্লাই, আল্লাহর ভয় অর্জনল্লাই ইতারা মাপকাঠি। ইতারা যদি আঁরা ফেলাই দি যঅ, দিন ইয়ান তোঁয়ার হাছে বাতাস আইন্যে যে না। কোরআন হাদিস তুঁই ফাইয়্যো যে না, আসমানত্তুন ছিঁড়ি তোঁয়ার হাছে দিয়ে যে না, ইতারার মাধ্যমে আইস্যে যে। ইতারা দোষী অইলে কোরআন হাদিস ভুল, কোরআন হাদিস ভুল অইলে তুঁই মুসলমান ন। হতান বুঝাইছি না? এতাল্লাই যুবক অল, এনে দুঁরিজ্জে আঁরা এক মিক্কা যাইর গই, এনে দল হই ইবা ইসলামী দল, দুঁরি এনে যাইর গই, ফলা একবারে ন গইজ্জো, জাহান্নামর দরজাত থিয়াই থাই রইয়্যো যে। এই সমস্ত ফলা একবারে ন গইজ্জো। আঁরার আকাবের যিন মুত্তাকি হই, ইতারার কি দর রসুল, আল্লাহ মুত্তাকি যারে হই, ইতার সোবত ল। এহন ওলামায়ে কেরাম অল আজমত, ইজ্জত, ওলামায়ে কেরামর অনুসরণ মানুষত্তুন উডি যাইবাল্লাই যারা চেষ্টা গরিবো, ইতারা দিনর দুশমন, ইতারা হনোদিন দিনর খায়ের খা অইত ন ফারে, দিনর সহযোগী অইত ন ফারে। হতান বুঝাইছি না? এই জামাত ইসলামী সম্বন্ধে হইজ্জি, আঁই তো প্রায় গিয়াত হই। ইতারা সাহাবায়ে কেরাম সত্যর মাপকাঠি ন মানে। ইতারা সাহাবায়ে কেরাম অলরে দোস্ত আহবাব অল দোষী বুলি হয়। সাহাবা দোষী অইলে তুই মুসলমান ন। আঁই সাহাবা সত্য দোষী ন, সাহাবা মুত্তাকি, ইতারা মাহফুজ, আল্লাহ গুনাহ মাফ গরি দিয়ে, আঁই মুসলমান, আঁই দাবি গরি দিয়ে। আঁর কোরআন হাদিস সহি, তোর কোরআন হাদিস সহি ন। হতা বুঝাইছি না? এতাল্লাই হতা হইতে, আঁরা হতা হই দিজ্জি বুঝিবাল্লাই, দুশমনি গরি ন দির। হতা বুঝিবাল্লাই হই দির। মুফতি সাব হুজুরে চিল্লার কিল্লে, বাবুল মুহতামিম সাব হুজুরে চিল্লার কিল্লে, বড় বড় মুরব্বি অল চিল্লার কিল্লে, ইতারার সম্বন্ধে হঅর কিল্লে, ইতারা এন আকিদার মইধ্যে আছে, যে আকিদায় পরিপূর্ণ মুমিন মুসলমান দুনিয়াত্তুন যাইত ফাইত্তো ন। হত ইমান হারা অইয়েরে দুনিয়াত্তুন যঅন ফরিবো। এইল্লা আকিদায় বিশ্বাস ইতারা আছে। এতাল্লাই আঁরারে বাঁচাইবাল্লাই চিল্লার দে, দুশমনি গরি ন চিল্লার। দুশমনি যদি বুঝি যঅ, তইলে আঁর আল্লার ডর আঁর অন্তরত নাই, ইয়ান প্রমাণ, আঁর ঠিকানা নিশ্চিত জাহান্নাম অইলে লেখি লঅন ফরিবো। কলমা লই যঅন কঠিন অইবো। এতাল্লাই যুবক অল বেয়াগ্গুন বাঁচিবার চেষ্টা গরি, ময়-মুরব্বি অল বাঁচিবার চেষ্টা গরি, আঁরা শরীয়তর উত্তে আইবার চেষ্টা গরি। শরীয়তর উত্তে। ইউন মুফতি সাব তারা ইবা মামুলি মানুষ ন। এশিয়ার বিখ্যাত ব্যক্তি। ইউন যদি পাকিস্তান, ইন্ডিয়া অইতো, সারা পৃথিবীর ওলামা ইতারার ঠেঙ্গর তলে ফরি থাইকতো। আঁরার বাংলাদেশ এত বড় উঠার জাগা যে, এত বড় খারাপ জাগা যে বাংলাদেশ, বাংলার পরিবেশ, হ্যাঁ, বড় বড় মুরব্বি অলরে আঁরা ফাত্তাও ন দির। আঁরার নানুপুরি হুজুর গেলগই, আঁরার হারুন সাব হুজুর, বুজুর্গ সাব রহমতুল্লাহ, বড় বড় মুরব্বি অল গেলগই। ইতারার স্থলাভিষিক্ত কদম কদম চলইন্যে, ইতারাত্তুন ফয়েজ হাসিল গরি আঁরারে ফয়েজ দিয়ইন্যে, ইবা এহন বর্তমান মুফতি সাব হুজুর মধ্যে ছিল। এতর মানুষ। বাবুল মুহতামিম সাব, ইন এতর মানুষ। হতা বুঝাইছি না বা? তো আঁরা বেয়াগ্গুনরে মানিয়েরে চলিবার চেষ্টা গরি। আঁরার খতিব বায়তুল মুকাররমর হযরত মাওলানা আব্দুল মালেক সাব হুজুর এশিয়া বিখ্যাত ব্যক্তি। এলমর মধ্যে, এশিয়ার মধ্যে এত অতর মানুষ, বড় বড় মানুষর মধ্যে ইবা একজন। অলিপুরি হুজুর মধ্যে ছিল, ইবা একজন। হ্যাঁ, তারপরে হাটহাজারী মুহতামিম সাব হুজুর, তারপরে হাটহাজারী মাওলানা ডক্টর নুরুল আবছার সাব, ইন এশিয়া বিখ্যাত আলেম, ওরা ধরি দিলাম যে। হতা বুঝাইছি না? ইতারার সোহবত ছাড়া আঁরা যেন অন্য হন কিয়ার হতা হুনিবার চেষ্টা ন গরি, অন্য হন লাইনে চলিবার চেষ্টা ন গরি। ইন সর্বোচ্চ মুরব্বি। এতাল্লাই ইতারা চিল্লাইতে আছে, হতা ইন হইতে আছে। মানুষ যেন বেঈমান ন অয়, মানুষ যেন জাহান্নামত ন যায়, মানুষ যেন আল্লার রসুল দ্রোহী ন অয়। আঁরা রসুলর নাম দি, আল্লার নাম দিয়েরে, আঁরা কোরআনর নাম দি, হাদিসর নাম দি, আল্লাহ রসুল যা হইয়ে, ইনরে অস্বীকার গরি দির, আবার মোমেন কেনে থাইক্কুম? হতা বুঝাইছি না ও? ইনত্তুন আঁরা বাঁচিবার চাই, ইনত্তুন বাঁচিবো হন, যার অন্তরর মধ্যে হার ভয় আছে ও, আল্লার ভয়। গোস্সা ন অইবেন, আঁরা হতা আঁরা হই দি, হেদায়েত আঁরা দিত ফাইত্তাম ন। হেদায়েতর মালিক হন? আল্লাহ। রসুলও হেদায়েতর মালিক ন। রসুলর রাস্তা দেখাইবাল্লাই দুনিয়ার মধ্যে ফাটাইয়ে। রসুলর নায়েব অলরও আল্লাহ রসুলে জিম্মাদারি দিয়ে কিয়ামত পর্যন্ত রাস্তা দেখাইবাল্লাই। হেদায়েতর মালিক ন বানায়। ওলামায়ে কেরাম অলে হই দের, যার তকদির ভালা, যে আল্লারে ডরায়, কলমা লই যাইতো চায়, জাহান্নামত্তুন মুক্তি চায়, জন্নতত যাইতো চায়, ইতারা এই সমস্ত বড় মুরব্বি অলর, ইতারার সোহবত এখতিয়ার গরিবো, ইতারার হতা ফুনি চলিবো, আদেশ দিলে মানিবো, নিষেধ গইল্লে ছাড়িবো। আল্লাহ অনরে আঁরা বেয়াগ্গুনরে হেইভাবে মুত্তাকি অইবাল্লাই তৌফিক দান গরক। وآخر دعوانا أن الحمد لله رب العالمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. তিনবার ইস্তেগফার পড়ি, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। তিনবার দরুদ শরীফ পড়ি, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইতারা এক্কানা দোয়া গইত্তো হইয়ে, এতাল্লাই এক্কানা দোয়া গরির। الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ইয়া আল্লাহ, আঁরা গুনাহগার বান্দা, হাইল্লা আত্তান অনর আরশর দিকে টানি দি, তওবা গরির ইনশাআল্লাহ, বড় ছোড গুনাহ ছাড়ি দি ইনশাআল্লাহ। অনরে সাক্ষী গরি হইর, অনর হাবিব যা ধইত্তো হইয়ে ধইজ্জুম, অনর হাবিব যা মানা গইজ্জে ইনশাআল্লাহ ছাইজ্জুম, ওয়াদা গইল্লাম। দিলর অন্তরস্থলত্তুন অনরে সাক্ষী গরি, ভুল ত্রুটি মাফ গরি আঁরার ওয়াদা তওবারে কবুল গরি লঅ না ইয়া আল্লাহ। এই ওয়াদা তওবার উঅর চলিবার তৌফিক দিয়ো, সহজ গরি দিয়ো। আঁরার ওয়াদা তওবারে কবুল গরি, আঁরার বেয়াগ্গুনর জীবনর সমস্ত গুনাহ ইন মাফ গরি দিয়ো, গুনাহ ইন মাফ গরি দিয়ো, গুনাহ ইন মাফ গরি দিয়ো। গুনাত্তুন মউত ফইজ্জন্ত যাবতীয় গুনাত্তুন বাঁচিবার তৌফিক দিয়ো, সহজ গরি দিয়ো। যাবতীয় গুনারে মিটাইবার তৌফিক দিয়ো, সহজ গরি দিয়ো। আঁরার মইধ্যে যেদুগ্গুন অবুঝ আছে, জিন ইনসানর মইধ্যে বেয়াগ্গুনরে বুঝ দান গরি দিয়ো। যিন ফথহারা আছে, বেয়াগ্গুনরে ফথ দান গরি দিয়ো। যিন ঈমান হারা আছে, বেয়াগ্গুনরে ঈমান দান গরি দিয়ো। সারা বাংলাদেশ আরকান, সারা পৃথিবীর জিন ইনসানর কাফের জগতর হেদায়েত নসিব গরি দিয়ো। আঁরা যেদুগ্গুয়া হাত তুল্লি, আঁরার দিলর মইধ্যে যেদিক্কিন হাজত মকাসেদ আছে অনে জানন, আঁরা বেয়াগ্গুনর নেক হাজত, নেক মকাসেদ ইন ফুরা গরি দিয়ো। যার যে বেহেস্ত আছে জুইত গরি দিয়ো, যার যে অসুবিধা আছে সুবিধা গরি দিয়ো, যার যে মুশকিলাত আছে আসান গরি দিয়ো, যার যে সমস্যা আছে সমাধান গরি দিয়ো। যারা করজগ্রস্ত, ঋণগ্রস্ত, করজ আদায় গরিবার তৌফিক দিয়ো, সহজ গরি দিয়ো। আঁরার মউত ফইজ্জন্ত করজ গরনত্তুন হেফাজত গরো। আঁরা বেয়াগ্গুনর মউত ফইজ্জন্ত হকদারর হক আদায় গরিবার তৌফিক দিয়ো, সহজ গরি দিয়ো। মউত ফইজ্জন্ত কেউর হক নষ্ট গরনত্তুন বাঁচি থাইবার তৌফিক দিয়ো, সহজ গরি দিয়ো। ইয়া আল্লাহ, কেউর হক, কেউর করজ মাথাত লই দুনিয়াত্তুন লই যাই কিয়ামতর ময়দানত শর্মিন্দা বেইজ্জত ন গইজ্জো। গইজ্জো, ইয়া আল্লাহ। মউতর আগে আগে হকদারর হক আদায় গরি, করজদারর করজ আদায় গরি, ফাক সাফ অইয়েরে দুনিয়াত্তুন যাইবাল্লাই ব্যবস্থা গরি দিয়ো। ইয়া আল্লাহ, আঁরার মইধ্যে যেতুক্কুন বেরাইম্মা আছে, বেয়াগ্গুনরে শেফা দিয়ো। হযরত মৌলানা ইলিয়াস সাব হুজুর দামাত বরকাতুহুমুল আলিয়া অসুক্কে বেরাইম্মে, আরো মা বইন আঁরার ঘর গইলে ইষ্ট এগানা ফারা প্রতিবেশী মহিলা ফুরুষ, কেউর মা, কেউর বাপ, কেউর মা বাপ, ছেলে মেয়ে, ভাই বইন, স্বামী স্ত্রী যেতুক্কুন বেরাইম্মা আছে, মুসলমান নর নারী, মুমিন নর নারী যেতুক্কুন বেরাইম্মা আছে, উলামায়ে হক্কানি রব্বানি যেতুক্কুন বেরাইম্মা আছে, বেয়াগ্গুনরে শেফায়ে কামেলা আজেলা আতা ফরমো ইয়া আল্লাহ, বেয়াগ্গুনরে সেহত আফিয়ত দান ফরমো, বেয়াগ্গুনরে সুস্থ শরীর দান গরো, আঁরা বেয়াগ্গুনর হায়াতর মইধ্যে বরকত দিয়ো, আঁরার হায়াত, পবিত্র হায়াত আঁরারে দান গরি দিয়ো, আঁরারে মউত ফইজ্জন্ত সুস্থ রাখো, যারা অসুস্থ আছে তারারে মউত ফইজ্জন্ত সুস্থ রাখো ইয়া আল্লাহ। ইয়া আল্লাহ, রহম গরি দয়া গরি মাহফিল্লান যুবক অক্কলে দি, তারারে এক্কানা কবুল গরি লো, দেশ বিদেশত্তুন টিয়া ফইসা দি, তারারে কবুল গরি লো, খানা ফিনা গইজ্জে, তারারে কবুল গরি লো। ইতানারে অনর রহমত দিয়েরে সাহায্য গরো না ইয়া আল্লাহ, ইতানারে রহমত দিয়েরে সাহায্য গরো না ইয়া আল্লাহ। এরকম নেক কামর মইধ্যে মউত ফইজ্জন্ত তারা লাগি থাইবার তৌফিক দিয়ো, সহজ গরি দিয়ো। আঁরা বেয়াগ্গুনরে প্রকৃত ইমানদার বানাই দিয়ো, মুত্তাকি পরহেজগার বানাই দিয়ো, এখলাস ও তাকওয়ার দৌলত নসিব গরি দিয়ো। আঁরা মরত ফোয়ালরে ফাঁচ ওয়াক্ত নমাজ জমাতর সহিত, তকবিরুলার সহিত, খুশু খুশুর সাথে মউত ফইজ্জন্ত ঘরর মইধ্যে, মসজিদর মইধ্যে যাই ফরিবার তৌফিক দিয়ো, সহজ গরি দিয়ো। আঁরার মহিলা অলরে ওয়াক্ত মোতাবেক ফাঁচ ওয়াক্ত নমাজ খুশু খুশুর সাথে ঘরর মইধ্যে ফরিবাল্লাই তৌফিক দিয়ো, সহজ গরি দিয়ো। আঁরারে শেষ রাতি উডিবার তৌফিক দিয়ো, তাহাজ্জুদর নমাজ ফরিবার তৌফিক দিয়ো। অনর দুয়ারত কাঁদিবাল্লাই, জ্বলিবাল্লাই, ফরিবাল্লাই, অনরে ডাকিবাল্লাই, অনত্তু খুঁজিবাল্লাই, অনর জিকির গরিবাল্লাই আঁরারে তৌফিক দিয়ো। আঁরারে জিকির গইন্যা, শুকর গইন্যা জিব্বা দান গরি দিয়ো। সবর গইন্যা, শুকর গইন্যা, জিকির গইন্যা কলব দান গরি দিয়ো। অনর দুয়ারত কাঁদইন্যা চোখের যে কলব দান গরি দিয়ো। কাঁদি কাঁদি মউত ফইজ্জন্ত অনর রাজি তালাশ গরিবাল্লাই তৌফিক দিয়ো, সহজ গরি দিয়ো। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, বিদেশত যারা আছে তারার ইজ্জত সম্মান রাখো। আসমানে জমিনে বালা মুসিবতত্তুন হেফাজত গরো। চাই চইরি কাজ কারবার আয় রোজগারর মইধ্যে বরকত দিয়ো। ইয়া আল্লাহ, চাই চইরি কাজ কারবার আয় রোজগারর মইধ্যে বরকত দিয়ো। বিদেশর মইধ্যে যারার আয় রোজগারর ব্যবস্থা নাই, হালাল রিজিক কামাইত ফারে মতো ইজ্জত সম্মানে সহজভাবে ভালো চাকরি বাকরি কাজ কারবার আয় রোজগারর ব্যবস্থা গরি দিয়ো। ইয়া আল্লাহ, বিদেশত যারারে কফিল অলে কষ্ট দের, কফিল অলরে মহব্বত গরিন্যা, সহযোগিতা গরিন্যা বানাই দিয়ো। যারার ভিসা পতাকা একামা নাই, ইজ্জত সম্মানে ভিসা পতাকা একামা ফাইবার ব্যবস্থা গরি দিয়ো। যারা বিদেশত্তুন আইস্তো চার আইন ন ফারের, ইজ্জত সম্মানে আইবার ব্যবস্থা গরি দিয়ো। যারা বিদেশত যাইতো চার যাইন ন ফারের, ইজ্জত সম্মানে যাইবার ব্যবস্থা গরি দিয়ো। বিদেশর সমস্ত সমস্যাত্তুন বিদেশি অল বেয়াগ্গুনরে হেফাজত গরো। আল্লাহ, রহম গরি দয়া গরি এই মাহফিল্লান কবুল গরি হেদায়েতর দরজা খুলিয়ো। আঁরা বেয়াগ্গুনরে দ্বীনি রাস্তায়, দুনিয়াবি রাস্তায়, এলমি রাস্তায়, আমলি রাস্তায় আঁরারে হেদায়েত নসিব গরি দিয়ো। মউত ফইজ্জন্ত আঁরারে হেদায়েতর উঅরে থাইবার তৌফিক দিয়ো, সহজ গরি দিয়ো। যারারে হেদায়েত দান গইজ্জন হক্কানি রব্বানি উলামায়ে দেওবন্দ, সমস্ত উলামায়ে হক্কানি রব্বানি, আউলিয়ায়ে কেরাম, বুজুর্গানে কুতুব, আবদাল দরবেশ, তানার লয় বাকি হায়াত্তান কাডিবাল্লাই তৌফিক দিয়ো, সহজ গরি দিয়ো। আয় আল্লাহ, আঁরা তওবা গরি মিছা হতা হইতাম ন, জেনা গইত্তাম ন, চুরি ডাকাতি গইত্তাম ন, ইয়া আল্লাহ, শিরিক গইত্তাম ন, বেদাত গইত্তাম ন, কেউর গিবত শেকায়েত গইত্তাম ন, কেউর নিমিত্তে অফবাদ লাগাইতাম ন, মুসলমানর মইধ্যে ঝগড়া বিবাদ সৃষ্টি গইত্তাম ন, হারাম রোজগার গইত্তাম ন, হারাম খাইতাম ন, ঘররে শরীয়তর পর্দার ঘর বানাইয়ুম, ওয়াদা গইল্লাম, ভুল ত্রুটি মাফ গরি কবুল গরি, আঁরার ওয়াদার উঅরে মউত ফইজ্জন্ত চলিবাল্লাই তৌফিক দিয়ো, সহজ গরি দিয়ো। আয় আল্লাহ, কেউরে নাহক কতল গইত্তাম ন, খুন গইত্তাম ন, ওয়াদা গইজ্জি, এই ওয়াদার উঅরে মউত ফইজ্জন্ত থাইবার তৌফিক দিয়ো, সহজ গরি দিয়ো না, ইয়া আল্লাহ। ইয়া আল্লাহ, এই সম্মেলন কিয়ামত ফইজ্জন্ত হেদায়েতর এসলা জরিয়া হিসাবে জারি গরি দিয়ো। এই আশপাশে যেতুক্কুন মুসলমান নর নারী, মুমিন নর নারী, কবরর মইধ্যে শুরু অই এবং মুসলমান বেয়াগ্গুনর জীবনর সমস্ত গুনাহ মাফ গরি দিয়ো, বেয়াগ্গুনর কবর আজাব মাফ গরি দিয়ো, বেয়াগ্গুনর কবররে বেহেস্তর বাগান বানাই দিয়ো, বেয়াগ্গুনর মর্তবা বুলন্দ গরি দিয়ো, বেয়াগ্গুনরে জান্নাতুল ফেরদাউসর আলা মাকামত জাগা আতা গরো না, ইয়া আল্লাহ। ইয়া আল্লাহ, যা হতা অইয়ে অইবো, এই যিন আদেশর হতা ইন মানিয়েরে চলিবাল্লাই তৌফিক দিয়ো, যিন নিষেধর হতা ফুন্নি ফুন্নুম, ইন ছাড়ি দিয়েরে হায়াত্তান কাডিবাল্লাই তৌফিক দিয়ো। আঁরারে মউতর আগে মউতল্লাই তৈয়ার অইবাল্লাই তৌফিক দান ফরমো। মউতর সময় হুঁশে জ্ঞানে থাকি, সুস্থ শরীরে থাকি, কেশর গুড়ায় গুড়ায় রক্ত মাংস হাড্ডি জবানে হাসি হাসি কলমা ফরি যাইবাল্লাই তৌফিক দিয়ো, সহজ গরি দিয়ো। আঁরা বেয়াগ্গুনরে মক্কা মদিনা জিয়ারত নসিব গরি দিয়ো। মক্কা মদিনা জিয়ারত ন গরাই কেউরে দুনিয়াত্তুন ন আইন্যো। টিয়া ফইসার অর্থর অভাব গাইবি খাজানাত্তুন ফুরা গরি দিয়ো। যারা গেইয়ে বারবার যাইবার তৌফিক দিয়ো। আঁরা বেয়াগ্গুনরে আশেক অইয়েরে যাইবাল্লাই তৌফিক দান ফরমো। আল্লাহ, আঁরার দেশর মইধ্যে, আরকানর মইধ্যে প্রকৃত মুমিন মুত্তাকি মুসলমানর হাতত দেশর শাসনভারগান উঠাই দিয়ো না, ইয়া আল্লাহ। তারা দেশর শাসনভারগান প্রকৃত মুমিন মুত্তাকি মুসলমানর হাতত দেশর শাসনভারগান তুলি দিয়ো না, ইয়া আল্লাহ। এরকম দল জমাত মুসলমান আঁরা বেয়াগ্গুনরে এইল্লা বানাই দিয়ো না, ইয়া আল্লাহ। ইয়া আরহামার রাহিমিন, হনো জালিমিন, হনো বাতিলিন, হনো জাবেরিন, হনো তাগুতিন, أعداءك أعداءنا أعداء الدين وأعداء الرسول وأعداء القرآن والحديث، قاتلين بغير حق। ইয়াহুদি, খ্রিস্টান, হিন্দু, বৌদ্ধ, নাস্তিকর হাতত, অনর দুশমন, আঁরার দুশমন অলর হাতত, ইয়া আল্লাহ, দেশর শাসন বাদ দিয়নত্তুন ফানা চাইর, ফানা দিয়ো না ইয়া আল্লাহ। হেফাজত ভিক্ষা চাইর, হেফাজত গরো না ইয়া আল্লাহ। নাজাত ভিক্ষা চাইর, নাজাত দি দিয়ো ইয়া আল্লাহ। ইয়া আল্লাহ, রহম গরি দয়া গরি অনর জাতে সেফাতর উসিলায়, অনর আসমায়ে সেফাতর উসিলায়, অনর হাবিবর উসিলায়, দরুদ শরীফর উসিলায় আঁরার দোয়া ফরিয়াদরে কবুল গরি লঅ, আঁরারে কবুল গরি লঅ, মাহফিলরে, এলাকাবাসীরে কবুল গরি লঅ, যুবক অলরে কবুল গরি লঅ। আঁরা বিয়াগ্গুন অনর রাজি সন্তুষ্টি ভিক্ষা চাইর, আঁরা বিয়াগ্গুনর উঅর অনেক্কানে রাজি অই যঅ, সন্তুষ্ট অই যঅ, ইয়া আল্লাহ। আঁরার দোয়া ফরিয়াদ সোয়ালর উঅর, আঁরার এই মাহফিলর এলাকাবাসীর উঅর, যুবক অলর উঅর অনেক্কানে রাজি অই যঅ, সন্তুষ্ট অই যঅ, ইয়া আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. السلام عليكم ورحمة الله.